En crimen hay justice de pan. Ane iskan mari soy hello on justice de pan. Ta chieng kum lot tin thon on ai hien mok sok khmai ot. Phep hoy chang dang bong oi hun sain bauk palien jun ha Philippines Cambodia tau cham khnyom chang dang ta khnyom hien tau ru ko ot. Chang phep pa. Mẹ na nơi bay hun sain phep hun sain na. Bà chẳng đang thạc nhầm cầm xa đôi à sáng được có ọt bà cứ thạc nhầm cầm xa bao bà liên dân hoa Philippines Campuchia ở trong hoa lao tầm mơ thì mơ chăm mơ mơ thạc nhầm cầm xa đôi à sáng nó nó mẹ nó chẳng đang á phép tập phân năng á buộc nhầm nơi ní ăn ai đa chi làm phơi cục tới đó dọc mai đấy để sao bà tế Philippines sẽ mất bọt chung mình tế Philippines cứ chia bà tế để chỉ có chẳng chẳng bà nơi thẩm thay được có ấy anh nâng phơi cốt anh nâng dùng ai chỉ bàn tay ní ập tê nha miền tây ẻ miền tây dùng hoa tê ẻ plan tê nha chẳng đẹp ở hôn sen bà ấy cứ thay lẽ cả na nâng vì cầm xa nha mi lẽ cả na nâng vì bàn tập pru nơi tập khéo của tê nâng ấy mi nâng mi cầm xa cho ngon vì phụ ơi ta bông bông khmai nâng khẩu lang đập bay từ châu cục cái chạp đã cục ấy ó nâng ngay phụ ấy mi lẽ cả na nâng ơi nè tổng ngọc nè đầm bay ở sen chập đã cục nâng của mi lạc cần ná nâng bàn lang chỉ nội dụ rầm trầy anh nâng á mày nè anh nâng chui phẹp chân ok a person con a pun cộng mà nè sus đây mi lạc cần ná cho sus đây chín nơi đây hello how are you không sai chào ở con là mình mới sắp sau anh ấy xem qua trò bọn ở con được mình ấy Erat mani, susday bat, cha susday, savan susday bat, cha akon bang. Pun lu yut thoa, thangai nâu min, away plai mọt khmui sray, cha min khlak lang lupu. Yen rin, cha akon. Dab bay chan nu, hello, kam lay nị yom, Petra, akon, Liya, susday mha kusak mai, so chit, pa panara. Ok, ala yung chop panang na, chop din, di net, akon. ทัวกรอนนะจะเอากลุ่นเฮลสิสเตอร์เอากลุ่นร้านแล้วคุณยมส่งอ่านชมุบองปอนทำหนังเต้ให้ในขนมประเทศบัตรบอกคุณยมคือด่าท้าด่าท้ามาเย็บหลีกบัตรไทยส่งโจมือสั่นด่าท้าไม่ได้เหมือนนั่งอ่ะโอ้ยกาจองจำหายแต่คุณยมไปจ่ายนะแต่ฮุนไซน์เต้กำปองแต่โจนี่ปีนแล้วคุณยมนั่งจ่ายครูนไอ้ไทม์ติดนะ à đã thảo bài cò dùn sẽ bắt đầu mình đảo bài cò dùn đã học bài cò dùn ơi xăm men học bài cò dùn nâng hồn sen si mình trái khuôn ai nâng á hãy thấy ban nhom tha đã đầm nạ cà ní cứ dùn hay nâng hồn sen gặp bông ta si mình trái khuôn ai nhom ai bông ôn nghĩa tới chập à rắm sầm đây rồi bông ไพ่มันหนาติดเต๋อนะบางคนจะประรำสำได้ไพ่มันหนาไพ่มันหนาในยี่อย่างอ้อนี่ฮะคือสมาร์นังซาดเพียบท้าคือเราบอพนแสงคือประเภทนังเนี่ยนะดังเรื่องชราคือเกอตกไอรูเต้เกอหนังดักจัดน้ำสำหรับจังไพ่มันหนาในยี่นี่คือสมาร์นังจังเพียบท้าเจ้าผู้อันจังนะอันบ่มราจุนไอ้ปู่อันนั่งน่ะอาณาดังใส่เรื่องจานเพื่อการกลางเงี้ยเล็กมันสำไรได้ดำหน้าการมวยเพื่อเล็กมันสำไรจังจำเนียนกาญวนนั่งอ่ะถือจะทำน้ำสำลับได้ไปเลือกแรงท้าบองบองประชุมจันบอนนั่งอ่ะมีจุ่มเงยได้กวาดปากกาทำมีจุ่มเงยนั่งอ่ะหายไปท้าเมาปีจำเนียนกาบอร์ตีนั่งก็จะทำน้ำสำลับหายตีปีเตี้ยขยมเหม็นชลอยตอบจะมวยน่ะภัยมันน่ะเต้แต่ขยมชลอยตอบเตอร์ระบบพนไซน์อันนั้นขยมจังมันเจ้าเออขยมระบบตะตรงไหนให้ได้มาขยมทานจังนี่ขยมหนึ่งยี่ปีดังกับหลอมเอาบางปอนดังไอ้โดยยมยี่เหลืองสกอันสกอันเปิดสลับเตอร์ซอลอัดมีนกบ้าอัดมีนได้อัดมีนเจืองเต้ซอลมากระนัดมากระนัดขลุ่นนั่งอ่ะกบาลก็อดได้เชิงก็อดได้ซ้อมมาตัวครูนมาเคลกับปฏิได้ซาใต้ระบบพนไซน์ถึงอ๋อเนี่ยได้จมโนจมวยยวนถึงอ๋อซัดแต่เติร์กบานยวนจะทนำกับน็อตในการสลับ
thử nâng ở chỗ bắc ha hai phần sai là lớn nhất cứ đo đậm nạ ca để thử đo đậm nạ ca nâng đai tụ bay pen mau pi bẩn ná co mình áp chế ba ba nay muốn con tai phần dìa chỉ vật tai phần nô cái miên tại thân năm phần dìa này ca sập tai phần nô tai thân năm nô phần dìa khăn du tới vì lên miên bị sập tập hiệp hai lỡ á hai hôn sai cái đằng hôn sai nữa ạ hai đằng cầm con trai hôn sai vì đằng cho ba thao hôn sai đùa bàn du việc chơi game thọt rụp tục du hai thọt rụp hai đằng thua bị đổ tục sầm hẹp thao hôn sai là toàn ngô ập hôn sai ở chư đập bay vô mà phong bằng phong cái này chơi rót nó cái thọt thơ chưa sầm lấy bay thuê đi kho tục sầm hẹp thua chưa sầm lấy bay thuê nó pe na đại bắt một hôn sai nó kia nó bật chân rụp nâng hai kia nó bật chân nhà rụp bị đổ đại kia thọt du hai vô mà đặt กายปลอบปลายขี้เนี่ยแต่ไม่ไอ้เนี่ยแต่ก็ขี้โยธาคนสายแต่ตอนงอไอ้จังนั่นนะให้คนสายไอ้หลงงงหมดเลยอามันไนต์นะอาไพ่เหมือนนักกู้เชี่ยกายเราบอกอามันไนต์ให้อามันไนต์ไอ้หลงงงหมดเลยฮะไอ้ไอ้อาไพ่เหมือนนักมายื้อลึกนี่หรือยื้อมักขาดหมองนะให้ดังไอ้คือไอ้ดังถักขาดเลยให้ซัวมันเทรคลัวไหนมื้อซัวท่าอาไพ่เหมือนนักหรือยื้อมักท่าบองโปรจนจันบอดแดงมีจุ่มงือมหาริกกับรถใบนั่งอ่ะได้เชียร์กาจะทนำปีจุ่มเนียงกาจุ่มเนียงกาบอร์ตเต้ดำใบสำลับบำบัดมอดโดยเชียร์ดอกบอไผ่นั่งหายซัวมันเตรทมทมในขนมกระนาปะประชีจนหายมือกี้ออกสำลอยอดนะหายซัวกุยสันนะกี้ออกสำลอยอดหายตีปีตีนหายอามันไอหายกูแต่ขมบองโปรจนจัดบอติกาบองประจนจันบอดกอดเมียนจุ่มงือมหาริกกอดเฮียนปากกาถักกอดเมียนจุ่มงือมหาริกเออหายเมียนจุ่มงือปกช่างพองจุ่มงือสวดพองจุ่มงือกระเปียพองจุ่มงือลมเปลงพองกรบสับใบยางไตเออหายมันได้ปากกาถ้าเออหายนั่งอ่ะเมียนจุ่มงือปกช่างได้ยวนได้จุ่มเนียนกายวนจะทนามเต้ได้เฮียนปากกาเต้เออหายไตก็เหาะเกินเนี่ยทั้งไงนี่หัดปราณเลือกดมได้อะดมสนาวเลือกจังรวยนึกทอดมาเป้าอะได้ทอดมาเป้าอันเลือกดมได้อันคลั่งนะเมื่อไม่จำท่าตายไปเจี๊ยบประวัติไม่ท่าปุ๋ยไปช่างไงเศร้านะมันเตรนึกน้องกันหน้าปะไปเจี๊ยจนดอกบ้าไอ้นั่งอะหายลุยสับเมื่อหายจำชัวลุยสับเมื่อมีเนี่ยเศร้าจังกิเศร้าหลังหังปุ๋ยกิเศร้าหลังหังปุ๋ยฮะหายกิเศร้าจังกิท่าเตี๋ยหายจะอภัยมันนะหายไอ้นี่ยัยบายนั่งไอ้มินซัวเมย์ไอ้นึ่งนะไอ้ซัวอามันไอ้อันยัยจังคอยเถอะอันยัยจังเลยบ่เลยฮะตีขนมปุกไอ้จมูกหนึ่งยวนกรงปะปู่ไอ้มากระบาลมากระดมนั่งจมูกหนึ่งยวนยังฮะโดยบายก็กลายปีตรงเบอร์ปิดได้ขนมนี่ยัยก็ลองมากขนมมันพร่ำถ้าปู่นั่งได้เตยยวนมันตบเมานั่งเตียงมีไม้สมอ่อนนะกรงเบียร์ได้เกจับได้เยอะแต่ด่ากุ๊กนายยวนให้มาวิ่งเก็บบันดอกบันดาลให้เอาทั่วจิตกายบ่มร้ายเกินนั่งให้ไอ้มันสมัครทั่วจิตกายบ่มร้ายเกินติ๊กเกจจะนำนั่งอ่ะต้องอัดนี่อัดมีแต่น้ำมวยอัดจักเต้ให้คลายมาเตี้ยนเหม็นถมแต่เกจจะนำถมตายปู่อากระจ้ากระจ้าได้กรมจมวยนั่งเอออามันไอ้นั่งเต้อาใส่นั่งเต้ส่งใบตาอามันไอ้นั่งเป้ได้โจมกันกองตัวในขนมประเทศกัมพูชีเนี่ยเป้ได้ไปจวนตักได้กัมพูชีเตียงออกเนี่ยมองโอนวีตั้งใส่เตียงเปล่าตั้งมีคนมันนาเตียงอาคนมันนัดเตียงอาคนมาในเตียงอาคนมันไอ้สัตว์ตระบาลยวนหาแต่จะทำเตียงอ้อจ้าบ้ามันเชื่อจำเป้ได้เวียอารมณ์นายหาเวียเอาเป็ดสิงคโปร์กิใช้มือเอาเมียนดึกอ้อดังไงอับปัญหาเลยหายติดเตี๋ยระบายกาปีสิงคโปร์ปีจะป้อนมาให้มันตีเป็ดเจ้าเป็ดเป็ดไปโยมาเมื่อเอื้อเวียสัตว์เป็ดมาปีสิงคโปร์ให้นี่จะปอนหายจันตายคอมาได้แต่ติดเตี้ยไปอ้อมนัดเก็บไปใจง่ายระบายก้าเก็บตกเต้นะหายดังไงทำมูลหายชื่อไอชื่อไอนุ่งหลังดังไงตอบเป็ดเอื้อเวียครัวซาเวียกรมปะปูเวียได้ปัญญาบ่มราวยวนได้กระบาลเจ้านี่ได้ซาไอได้ซาตายปีตรึงกิจจะทนำอาทนำได้เอากำหนดในการสลับนั่งบาร์เซนเจวีอดเพื่อกิจการเงียบบ้านสำหรับเต้จังวีอดบ้านทนำบันสร้างบันโตในการรู้ในการหาทางทนำปุ่นเจียทนำปุ่นเจียเต้โอ้ยอภัยมันไอ้ขาดหมอนะใจมันมาชดนักขาดแม่นั่งอันหัวชดหมอนะ
อาเตตสาออกคนหายนะออกคนหายผัวหายกำปองแต่เจนสารพิษทางจังรัวกาได้อันเลือกลางกับลองเมานั่นคือวิตรแม่เนี่ยบอกปอนจืดจังอ่อนพี่ยังเพียบไปอีกตาสมัยแต่สอบอ่านงอปเตอร์ซามากระนัดปะปนนังเต้แต่เชื่อบ้านในประเทศบารังนะชื่อแต่เชื่อบ้านในประเทศบารังเตอร์เราเปิดชื่อมรดกงินตีมวยกัดจืดมันจะเหี่ยงกลายมาเตี้ยกัดเตี้ยกลายมาเตี้ยกัดได้เราได้สลับเตอร์ปีบาลเลนจีหากี่อ้อยมือมาท้าจุ่มงื้อนั้นคือเชื่อจุ่มงื้อปกจังท้าเชื่อจุ่มงื้อจังซอสซีชิมชิมซอสซีชิมกระห้องเตียงได้จุ่มงื้อนี่ตามได้ครูเป็ดในประเทศบารังไปเจาะเหมือนดึกในประเทศบารังกี่เหมือนตอนโดยจมเพียงจังติดติดระบายการเจนอย่างนั้นอันเนี่ยเตอร์เชื่อบ้านในบารังประมาณเนี่ยสมัยแต่มีบุญดันนี้เตอร์เวียกัดสมบูรณ์มหาริในประเทศบารังก็ติดเตียนนั่งเก็บใบเจนระบายการต่างได้จังเพียบจังไงท่าพิมพ์จมือไอ้จมือไอ้การไอ้เก็บปลาพายบาสันเชียมันนึกทอมมันด่ามือตื้อท่าจมือนั่งชิมซอสชิมกอมตายมันเบนตี้ก็เกะจัดน้ำบ่มพอยช่างนี่ฮะเกะจัดน้ำบ่มพอยช่างบ่มปุกช่างเยอะแต่มันดองหายการน่าบ่มปุกช่างไงยังมือโดยอย่างเมรุตังนุ่มปลาเอ็มจังเนี่ยกาดุตังนุ่มปลาเอ็มแต่โดนลำหนักกาไปห้ามห้ามห้อยแต่มีนแต่ใบแต่หนังติ๊กนั่งอ่ะแต่มีนปะปอเราแต่ใบห้อยคือโดนเมาบันไดทางมีนเอากาที่อันนั้นก็เอาไอ้มือคืนจังเห็นไหมตัวซาต้มตัวซาไอ้บ้านหนุ่มบัวนี่อันชื่อไทยที่เทียบหมวกบ้านหนุ่มบัวนั่นด้วยไอ้ยืนจังการนาทเวกิจการเงียบบ่มราบอร์เตชเลียนเปลี่ยนยุ่นให้หนึ่งจันให้ดังการเงียจราโดยจีหายจังได้หายนั่งมวยหายดังครุ่นหายจะบ้านนาทามเกมันตกไอหายรู้ตีบันเตียนนั่งผัวการนาตกไอหายด้วยคลายหายรู้ครุ่นตื้อบานเตี้ยตันเลยเลอแต่ละกาอันตรายชีดจังการนาหายเตี้ยตันเลยเลอแต่ละกาอันตรายชีดหายหนึ่งซาดับเพียบปีตรงเวอร์อักระได้เราบ่พ้นแซนมันชี้หายฟื้นไอ้หนี้ยี่ไอ้ดังแต่งอ้อนนั่งอ่ะดับบนตุ๊กไอ้ครัวซาฮอนแซนมันจังฮอนแซนเถื่อมีตัวทงวนโดยฉะนั้นมุนดอดับหนักกาแต่ฮอนแซนเถื่อได้เถื่อเกิดดับบนตุ๊กทงวนแบบนี้ฮอนแซนนั่งสำลับอย่างอ้อเนี่ยน่าได้บ่มร้ายกางไอ้ฮอนแซนดังเรื่องฮอนแซนอักระอักระแต่งอ้อฮอนแซนอันตุ๊กตีหายสู้ทางให้ไอ้บ้านฮอนแซนสำลับรู้ฮอนแซนสำลับดอยซาแต่ยวนสำลับต่อคเนี่ยยวนสำลับครัวซาฮอนไซน์บันเตี้ยจังมนหนึ่งยวนสำลับครัวซาฮอนไซน์ฮอนไซน์สำลับมนตรีครุ่นไอ้เจี๊ยบันโตบันโตอับซึ่งอุติฮอเรื่องตัวมวยกรมกององกระเรกรบฮอนไซน์กรานกาปีสมัยเดาฮอนไซน์ในพักสราในจุบอะไรกององกระเรกฮอนไซน์สัตว์แต่ปุ๋ยสมัครสลับจมูกฮอนไซน์ปั้นไตบาร์เซนเจียฮอนไซน์ตื้ออารมณ์เมื่อเตอร์ทหายอสดามังควบฮอนไซน์บังเจ้ากระดามบกบังห้อยอ้อยกองอังกระแอ้นเอาโยต์อ้อยกับเปอร์ซี่ห้อยอัดอ้อยเมียนเนี่ยนาเฮียนเนี่ยเย้เต้ซัวเมื่อทะเลาะเมียนเรื่องนั่งดึกกอดเรื่องแต่วันนี้จังดังซัวอาฮิงเหมือนเฮียงเต้ผัวอาฮิงเหมือนเฮียงคือจีประทินกองอังกระแอ้มันแม่เล่นซาวิตี้เนี่ยได้ดักชีวิตจมวยนังกองอังกระเนี่ยจมวยนังจมนึกจมนึกแกหาทำมือเต้าในกระบายสำดักใช่ไหมในกระบายสำดักอำนาจทอมะกองอังกระเนี่ยทนใจนะอำนาจทอมะนะปาดบานนี่นะปั้นไตบ้านนี่ยี่ปีอารมณ์อาแซนอาแซนเธอการเงียบปราอารมณ์ตี้มันบานปราคัวกระบายได้ไปเชื่อชีวิตหรือก็ปัจจัยแกเต้เต้ยังจังสู้เต้ตรำไตอาแซนในจั่วบ่อไรในพักสระอาแซนสำหรับเนี่ยดอตเต้ให้มันทำเป็นเนาะอาแซนสำหรับกองอังกระเรคุณไอ้ได้อาแซนเหมือนตกชัดได้จีกโกนขมายติดพ้องแล้วดอกกองอังกระเรได้สมัครสลับจมวยอาแซนมวยจมนวลดมงไล่คือวิปวกวัดต่างอ่ะคืนนี้สมัครสลับจมวยกาปีอาแซนนะอาแซนแตงแต่ดอกกองอังกระเรจีบันโตบันโตตกเตะผู้อาจำเนียนกากับปูกับปูตีได้โดยจีอาฮินเหมือนเฮียงนะโดยจีมิตรีสุขาโดยเชียนเนี่ยประมาณเนี่ยเตียนน้องเต้แขวปีนั่งอาแซนเปโดเวนเราเต้ดอกมันเปโดตนาเต้อ
anh nè chắc là bom mơ tới hẹn áp sư cái hai ta mơ tới đăng rương tràn cái bạn chia tự bật cụ tự sầm lấp lấy cao đây tràn thấy mau với mình luôn hãy phật xí ai cái thơ xí mà ai cái thơ xí nó hãy bật tiếng sầm máu xuống con ăn cái mơ miên chân ớt ruột này cứ chia sầm đây bỏ thiên con ăn cái môi chồng luôn nơi không ăn cái chồng nứt rồi bỏ ra anh hãy gặp prap tiếp ពួកគាត់ទាំងអស់គ្នាមួយចំនួនធំហ្នឹងដែលជាកងអង្គរៈធំធំគាត់ថាតាមពុតរាល់ថ្ងៃគាត់នឿយណាស់ណាគាត់ចង់ដើរចេញណាតែជីវិតមួយនេះបើហ៊ានតែដើរចេញភ្លាមមិនមែនងាប់តែខ្លួនឯងទេគ្រួសារកងអង្គរៈទាំងមូលត្រូវខ្លាយទៅជាចំណីសត្វសាហាវត្រូវគេស្លាប់តាមរូបភាពផ្សេងផ្សេងដោយមិនមានរោគផ្ោះតាងអត់ឃើញសួរមើលអាសែនអញ្ចឹងហើយបានចង់ប្រាប់ថាតើរាល់ថ្ងៃហ្នឹងហែងភ័យអ្នកណាខ្លាំងជាងហើយច្បាស់ណាគឺភ័យអ្នកនៅក្បែរឃ្លៀកហ្នឹងខ្លាំងជាងអ្នកនៅឆ្ងាយឃ្លៀកព្រោះហែងមិនអញមិនទាន់អាចទៅសម្រាប់ហែងណាកើតទេអ្នកគណៈបពប្រឆាំងគ្មានអ្នកណាទៅសម្រាប់ហែងទេព្រោះគេត្រូវការឲ្យហែងហ្នឹងចោះចាញ់ពីអំណាចឲ្យតែហែងចោះចាញ់ពីអំណាចមកអញគ្មានត្រូវការសម្រាប់ហែងទេព្រោះឲ្យតឡាការគេកាត់ទោសតាមផ្លូវច្បាប់ទៅព្រោះយើងគឺជាមនុស្សដែលគោរពច្បាប់ប៉ុន្តែពួកហែងទេដែលអ្នកខូខើដែលមិនគោរពច្បាប់អេចេះតរនឹកឃើញនេះហាកាលណាអាផែងវណ្ណៈឯងឬក៏អាម៉ណែតឯងឲ្យឆ្កែរបស់ហែងដកសំអុយមួយនេះចេញមកព្រុសនេះណាដូចជួយផ្សព្វផ្សាយតម្លៃកិត្តិយសឲ្យបងប្រុសជនច័ន្ទបតអញ្ចឹងដូចឲ្យអាផែងវណ្ណៈនេះចេញមកឲ្យគេដឹងពីភាពថោកទាបផ្ទៃក្នុងរបស់គ្រួសារអាម៉ណែតឯងអញ្ចឹងអាកាយកលាច់អាឈាមថោកហើយឃើញទេខាតអត់ណាអេពួកហៃត្រូវដឹងមនុស្សដែលហ៊ានទទួលស្គាល់តែហ៊ានទទួលយកការពិតបានន័យថាមនុស្សដែលស្មោះត្រង់សុចរិតទៀងត្រង់ហើយមនុស្សដែលសុចរិតទៀងត្រង់ហើយថែមទាំងស្នេហាជាតិទៀតធ្វើកិច្ចការដើម្បីប្រយោជន៍ជាតិទៀតតើកិត្តិយសកម្រិតណាមនុស្សដែលហ៊ានទទួលយកខ្លួនឯងការពិតមិនបាច់ចាំបិទបាំងទេណាអត់មានអីត្រូវបិទបាំងទេបើគាត់ឈឺគាត់ប្រាប់តែឈឺឲ្យដូចឪហែងទេដាក់អុកស៊ីសែនហើយថាអត់អីទេឪហែងសង្ងំឪហែងសង្ងំតាមពុតណាដាក់អុកស៊ីសែនតើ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 អញខ្លាំងកម្លាំងអញខ្លាំងដោយយុវជនអាយុ25ឆ្នាំចឹងខ្លាំងពីមុនខ្លាំងចោះទៅណាមកណាឡាយហើយពីលើផ្ទះដល់ឡានឡាយពីលើឡានដល់កន្លែងអង្គុយឥឡូវនេះហែងកំឡាយហើយចូលប្រជុំទីស្តីការក៏ដោយចូលប្រជុំគណៈរដ្ឋមន្ត្រីក៏ដោយទូរស័ព្ទពួកហែងយកចូលប៉ុន្តែអត់ឲ្យបើកទេឲ្យបិទទាំងអស់ឥឡូវហ្នឹងអត់ឲ្យបើកទេណាទូរស័ព្ទតាអញចាប់បានអត់បានទេកុំឲ្យបែកធ្លាយដល់ពួកមីប្រឆាំងណាមែនអត់ហើយចុះខ្លាចធ្វើអីអឯងកំឡុងអូណែណែមើលសាច់ដុំណែអូខ្លាំងអាយុ25ឆ្នាំខ្លាំងបងជន់ចាត់បាត់ខ្សោយហើយទី2អាមេរិកចាអាមេរិកហើយនឹងកាណាដាបើនិយាយពីមេរោគមហារីចគេព្យាបាលជាហើយណាប្រទេសអាមេរិកនិងកាណាដាគេព្យាបាលជាហើយអូនណាស់តើឪហែងទេមិនដឹងទៅព្យាបាលឯណាជាទេឪហែងព្យាបាលជាមានតរុកភ្លុកទេណាមើលភ្លុកបងជនច័ន្ទបតអាចបានវិជ្ជាបណ្ឌិតល្បីល្បីរបស់អាមេរិកគេជួយព្យាបាលហើយទី2គាត់ជាអ្នកធ្វើការងារស្ថាប័នសារព័ត៌មានដែលប្រធានក្រុមហ៊ុនគឺជាសហរដ្ឋអាមេរិកបងធីរីបងសួស្តីណាបងណាត់ដូកេឡូ and thank you very much ណាហើយគេលើកឡើងថានឹងបានលុយណាព្យាបាលអូយប្រហែលជាទាល់តែទៅលក់ជាតិដូចឪអាសែនអាដូចឪអាម៉ណែតឯងហើយណាទាល់ទៅលក់ជាតិឲ្យតិចទីដូចអាសែនហើយបងជន់ច័ន្ទបតណាអត់បានបំផ្លាញជាតិប៉ុនតសៃសក់ឯងប៉ុន្តែជំងឺគាត់អាចជាបាជាបងដៅយុទ្ធរេណា
จำนายอาเซนลุ่ยเจี๊ยดล้างระเลี้ยระลดตะไห้บายเจี๊ยขมิ้นวิสนาบานจีบาจงือเจี๊ยอันนั้นเปรียบเทียบเนี่ยมืออันนั้นก็หาว่าบาปกรรมบาปกรรมอามีตะพูดอามีตะพูดอัตตาขวานนั้นเบียบกายพูดพูดเนี่ยเป๊กแล้วนรกเติมหายหายโอ้ยนรกทานแน่ในนี้มีนามจีบาทนเซนสำนักสำนักไอ้มันแน่มาเอ้ยคัมเฮียคัมเฮียคัมเฮียนะมีสนามจีบ้าบางจนจนบัดขวัญมินไปจับบันทึกอัมบริกกิฟจีบ้าชีจำนายฮุนไซน์มีนได้อัมไหนตังนี่ไอ้กมใจแต่ท่ามีหมดอัดกมโรคนะอาชิมเท้าโกนอาไซนั่นนะอาฮุนมาไหนนะมีหมดอัดกมโรคไงกมใจแต่ท่าเอออันยังก็จีได้เป็ดจำเนียงกับบ่าเอออันมีนหายยัยสูเป็ดเลยนะประชาเป็ดบ่าเอออามาไหนเป็ดจีบาลจึงงูหุ่นไซน์เลยประชาวะไม่ประชาอ้าวมีเป็ดน้องเต้จีบาลจีเป็ดน้องเตนี้แต่จีเป็ดน้องใบปลาชราเต้จูงมาบาลน้องแต่จีมั้งจีได้ปัดนะสมัยนี้เกมเหม็นจูงเต้เกมเพิ่งเกี่ยวเพื่อเกี่ยมีโอนหายที่ปีบอมปอนครัวซาขมายยังได้กดสลับตือทอมดาทอมดานั่งนะไปได้กดสลับไปยังโบชีตือยังไอซอลจะอังยมมาดักเทียดดักเทียดมันอ้อหายยังไอโยตือบันไดขนมตักเอาจะเจ็บจุ่มเด็ดพองปันใต้บ่ฮอนไซน์วิ่งมาโต้ใบโยตือดักประชาหายขมิ้นซอลจะอังเต้นะกำธารลอยซอลักกรอบพเนจรมาจากเพียงนั่งเออรึฉันก็อดซอได้ผู้พิพากษาให้มันได้สอดซอดิมันดังจะเรื่อยที่นางอาณาจะอังขมอจะใส่นางอาณาจะอังจุงดิตอนจังมันดังอาณาจุงอาณาจะอังอาใส่ดิบ่บ่ดับเปิลจะล้อมเหอดักทิศจับแต่มันเหอจะอังอาใส่จับแต่เหออักจุงสมัยดักอาใส่เดียวแต่ดักทิศตะกรุบกรุบกรุบจับแต่นึกก็โยเจ้าจอลบัดบ่อาจังเอออะเลียรถอะเลียเอาให้มันซอยนะก็ไปจะหลอมมีปลอมได้นะโอ้ยชื่อโอ้ยชื่อโอ้ยชื่ออ่ะจังมันนําเปรียบทาปุระบบอาศัยนี่ทั้งเอทั้งกูนบ้านนี่ยายไปเรื่องยุทธศาสตร์นโยบายខ្ញុំឲ្យសូនអត់ចេះទេណាអត់ចេះទេព្រោះវាបានមកស្រួលពេកបើសិនជាវាធ្វើនយោបាយបានដោយសុចរិតទៀងត្រង់ដោយការលំបាកវិញណាគឺវាត្រូវចេះពីយុទ្ធសាស្ត្រនយោបាយហើយប៉ុន្តែដោយសារតែប្រើឈ្មោះថានយោបាយតែអត់ស្គាល់ពាក្យថានយោបាយគឺជាអ្វីផងហ្នឹងណាពេលដឹងតែបើកឆ្នាំងបាយអញស៊ីបើកមកមាសទ្រព្យសម្បត្តិអញរបស់អញស្រាប់ស្រាប់ឡើងតំណែងស្រាប់ស្រាប់ហាណាឡើងតំណែងស្រាប់ស្រាប់មានបបាក់អីដល់អញ្ចឹងវាមកចេះយុទ្ធសាស្ត្រដល់ចេញមកដូចហែកគេខ្លួនឯងអញ្ចឹងហើយបងបងនៅក្នុងគណៈបព្វជិជនហាមសោចអបងនៅក្នុងគណៈបព្វជិជនហាមសោចប្រាប់ហើយក៏ដោះសំណើចដែរក៏ថាអីអានេះឈួតសតថាធ្វើការងារល្ងងល្ងងមែនតែនហ្មងធ្វើការងារមានអញ្ចឹងដែរអានេះយកមុខជ្រុលដល់យកមុខជ្រុលដូចហែកហូហែកហួរអានេះហែកហួរហែកហួរផ្ទៃក្នុងឪអាសែនឪអាម៉ណែតឲ្យប្រជាពលរដ្ឋដឹងតើអាហ្នឹងហើយគេអួតថាខ្លួនគេគឺជាតឡាកាមកដែកអើយមកហែកដែកអីហែកនៅក្បែរអញអញដល់ផងអត់មកហែកហ្នឹងណាចង់ប្រាប់ចឹងតែពួកហែកនេះប្រហែលជាគ្មានវាសនាបាននៅសល់ជីវិតទេព្រោះដូចនិយាយចឹងនេះដូចអភ័យមណៈនិយាយផ្ដាំផ្ញើបងប្អូនចឹងណាវាចង់ប្រាប់ថាបងប្អូនគ្រួសារខ្មែរខ្ញុំដឹងរឿងខ្ញុំនិយាយនេះរាល់ថ្ងៃនេះខ្ញុំគឺជាឆ្កែរបស់អាម៉ណែតណាព្រោះបើខ្ញុំអត់ចំណិតគៀកជាឆ្កែបំរើរបស់អាម៉ណែតខ្ញុំនិយាយប៉ះឧត្តមសេនីយ៍ប៉ះអ្នកផ្កាយប៉ះលោកធំជាច្រើននៅក្នុងប្រទេសកម្ពុជាគេធ្វើខ្ញុំស៊ីបាត់ទៅហើយគេមិនឲ្យខ្ញុំមានដង្ហើមរស់ទេណាព្រោះប៉ះពាល់តំណែងអ្នកធំនៅក្នុងប្រទេសកម្ពុជាច្រើនណាតែនេះដោយសារអីខ្សែខ្ញុំខ្សែណែតបងណែតបងណែតខ្សែបងណែតប៉ុន្តែខ្ញុំប្រាប់បងប្អូនទៅចោះខ្ញុំក៏រស់មិនយូរដែរណាព្រោះខ្ញុំដឹងរឿងគ្រួសារបងណែតច្រើនណាដល់អញ្ចឹងអ្នកដឹងរឿងច្រើនគឺគេមិនទុកឲ្យរស់ទេព
ู้จำเนียนกาอันนั่งจับบ้านนักกิมตุกไอรู้เต้นนั่งวิจังซาดพี่เพียมในตึกนักนี่เอาสังเวชยืพองนะโอ้ยอันยันดัดหายนะภายมันนะเอ้ยยัยแม่นนะหายงวบกันแต่ชับกันแต่หล่อดัดแม่นนะดัดเป๊ะนะดัดเป๊ะจ้ะผู้มนุษย์จังไรโดยผู้หายนี่ฮะงวบมารอยดองเตี้ยก็อัดสนอได้วิอัดจุ่มไหนเนี่ยวิอัดคาเตงงอมรอยดองที่กอดคาตาใช่ไหมนะให้ให้ไอ้บางคนปรับท่าระบบคนซ้ายหนึ่งเฟอร์ซีเหมือนไตรคุณไอ้บ้านมันชื่อสู้บองบองมันไตรต่างอักเนตเต้นะยังเคยหายภายในกาเราบอกเก้ดำหลังปุ้นมาไพ่ผีรอยในขนมกาได้บองปองกระซาขมายหลวงอาจารย์นัทรอบในขนมปฏิคำชีแม่เนี่ยในลู่อาจารย์นะตัวนึกน้องปฏิกรรมชี้ตรึกบังปนบันท้ายมาไพ่ผีรอยนะเยิ้งไปเชี่ยวปลอดเมียนเตียเมียนใดต่อยต่อยเตะจังเยิ้งบังผีรอยติดเตะจำนายปั่วมนตรีทองทองปั่วสรีออกหงาเตะเหมือนแม่นเตะมวยดับเมินบุญเมินปรามเมินโดยขมายเตะเตะลู่ล้างสัตว์หกสับเมินล้างเลืออย่างโต้บังพอดหกสับเมินโดนล้างเลือแต่บัมพอดนะหกสมเอิญดอลลาร์ลังเลยให้หกสมเอิญดอลลาร์ดอกมาไพ่พิร้อยกึศมือตั้งซาลปันมันให้ดอกมาไพ่พิร้อยนั่งสำหรับบังปนให้ให้เนยไอเตี้ยเนยบังเนยเอาไทยตะตายอันเนี้ยตะโยปนนึงเตี้ยเพลจ้าตะตายสกขมาไอ้คือตายได้มีดมไหลทะเลได้ปลดเตี้ยดอกเตยขมิ้นวิสนาบานสควอลดมไหลตะตายเนยสกขมาไอ้ตีไอ้กิดเมื่อเหมือนจังสัวถ่าซาลปันมานให้ทลายตะตายทอมาได้อันเนี้ยตะโยปนมาไพ่เพรอยบอกดอกดอกปนมาไพ่เพรอยนี่เนี่ยเปี่ยมแมนเอาแต่มันเนี้ยไอ้นะนะตุ่มรอบเนี่ยท้มตื้อแต่ไซน์บ้าเหมือนไซน์เต้คือขมอยกัดกองงอบจังบ้าลุ่ยเตี้ยบานช้านเถอะบองมาไพ่เพรอยให้บักกัดจอกกัดล้างโจดอลตัวอย่างอ่อนนะก็จัดสายสับเพริ่ยได้ตำรวจบ้านสอนลุยได้ถือโจหาวไปกลุ่นไอ้เด็กยังจำเรียบปะมันแมนเพื่อนนั่งอ่ะสำหรับปัจจุบันที่ผู้ปัจจุบันทำไมอ่ะแล้วก็เล่นเซิงเมียนเนี่ยเมียนได้ลุ้ยเนี่ยคลาอ่อนเมียนได้นาทีเก็บรับเยอะหายเก็บพลอนหายนั่งนะเก็บพลอนหายตายอ่ะแล้วนี่เนี่ยเมียนได้ลุ้ยคือปุ่นเนี่ยมันเตยทมเมื่อได้รับสับไปตามาไปสามสับไปตาได้ดมไล่ทลายถลายจังเกดังทาปุ่นเอาโลกมันใจเอานั่งจะมาเชียนนั่งเตยลุ่ยได้นั่งมุ่นระดับกาได้ระบบแบบนั้นคนแซนเถื่อล้มเกเถื่อกายกเลยนั่งมาการได้พวกการได้นั่งในตายเชียระบบกรมมันใจทมทมเอานั่งทั้งไงครับไปได้พลับดูระบบบานให้ประเทศกัมพูชานั่งเมียนกาอนุวัตฉบับรถทอมมันนู้นเชียฉบับกับปูระบบเชียเอาบานหมดจนจังได้ได้ปุ่นกวาดนั่งเต็มมาได้ขอฉบับได้ปุ่นนั่งได้บานเมาปีกาได้เฉลียนเปลี่ยนปีไปเชี่ยวปวดรอดได้นู่นนั่งคลายแต่เชี่ยได้รอดแต่รับมาเองจังคลายแต่เชี่ยได้รอดปุ่นนู่นโดยบอลลอยเจ้าอย่างนะโดยฉะนั้นปุ่นนี่จะมาหน้าเกินหนึ่งตรึงปรังปลายลุ่ยได้นึกน้องดำหนักการมุ่นเปย์ปรเตแต่ก็หาจะปรเตมีน่าซ้อนนั่งไงจะร้อนเปย์นี่มันเข้าปีเปย์มุ่นบัชนาวรออันนัตเต้นะให้ไอ้บันเตอร์บังคอมเถอะแต่ทเวจังเด้บ้ามันทเวจังลอยแต่ติงได้ได้กึศหากลุ่มรุงเนี่ยคลาดอยซาแต่กึศหาอำนาจฮุนไซน์เนื้อแท้จังการาจันเกี่ยวฮุนไซน์ก็เบาประเนี่ยวินิจตุนขมายจิตรานได้ฮุนไซน์บัดเบาประเนี่ยโรคซีอาจารย์นักตรวจในขนมปฏิกรรมบัญชีมวยจมลุ่นท่อมได้เพื่อหลบบัดจมูกจันเตียงในจันจุยกรุบยางจันโจมาดอลจากในขมายบังการคาสิโนบังการโอตายบังการคอนโดบังการไอกรุบยางนั่งกู้สัตว์แต่ลอยได้จะลอยหุ่นแสนเดียวแต่พญาเลยจันแต่งออกจันอัดเมียนจมไนลอยตัวครุ่นมาดีเด้ดอกเปรคเคิลจังขมายเยอะนะจ๊อกัดเคิลกับลาเมียนไหนจังเมื่อแต่ได้น่ะกลายหนอบอลน่ะได้จันผ่องเทือกคาสิโนได้กลายน่าจันทัวอดตายได้กลายน่าทัวดมบอลปฏิจกรรมนะดอนจันจับดาวดักลอยแต่ติงกึบกึบเตียงได้อดโยคัวเตปิจารณาเต้เมื่อเคยกะลาจำนั่งดาวเมื่อเคยกะลาจำนั่งเคยเต้เ
ดอลฮุนเซนปราลบบมาคะแนนเอาปุ่นจนหมอบบกเนื้อคายประสัยหานุโดยตักบะตุ่มนบมาปราลนั่งปล่อยเชียปรัดขมายมันทำใต้ปุ่นมันใจทอมเองทำใต้อาชีพแบบก้อนลุ่มเมียมาชุ่มมาชุ่มเนี่ยเมียนตูเมียลุ่มนั่งหรือก้อนเนี่ยลุ่มโดยเชียเนี่ยลุ่มเมียเนี่ยลุ่มตู้หรือซับบางทางลุ่มตู้ซับบางไอ้นั่งนอนขี้ยกลอยบกโจลมันทำแต่ยกลอยคลุนไอแต่บกโจลดิใจลอยทะเนียเกียติดตัดเส้นได้นาทีนู้ไวลุกย่อไวลุกย่อผัวกระทาบะเต้นบานอุติหอได้นั่งอ่ะได้ทำได้ได้ดับบอลเสร็จตะกิดคลายคลายนั่งมาหัตตาอุติหอมาหัตตามาเลียนในกองจังอ่ะมาหัตตามาเลียนตะกอฮาสมเอินจังจังเกลือเว้นคนหนึ่งปีเกลือเคยคนหนึ่งปีหรือก็มวยกระเบียปรำนะมวยพิฮาซาไปจังเกลือลูกเว้นบานมากระบาลนั่งลูกตัวเว้นบานตัวบ้องเต็งหาสามเอิญบางเส้นกี่ลูกเว้นยังอ่อนนะก็บ้านเจ็ดสปรามเอิญหน่อยให้เจ็ดสปรามเอิญดอลลาร์ฉันนั่งแบบเพลทมันแม่นมาคายปีคายเต๊ะเก็บบกเต๊ะเต็งยังเฉินอุติฮอกกี่ประเด็นขี้นิดนะเมียนาเนี่ยเต็งมนหายเสียดับเปื่อยอ่ะกะลากี่เคยเนี่ยโอ้จะบ้าจะเมียนากลุ่มรุ่งทงดีได้อ่านเนี่ยได้ขมายด้วยขี้นึงอ่ะเติร์ตเต็งโตทลายเยอะปีอ่ะเนี่ยเต็งจ้าหนังปีอ่ะหาสามเอิญนึงไวอ่ะเต๋ออันอ่อยหายเจ็ดสามเอิญอันนู้ลู่อ้ายอาจจะสมเอิญอาจจะสมเอิญนั่งกินตุกลู่ท่าเกิดโลบ้านมาเลี้ยนดูคนล้างมาเลี้ยนเจียงเกมเมอร์คนกับล้าจมเนินกึบกึบโอ้โหมายก็อดกูอ้ายสังไว้ฉลาดหนาได้เคยจะรบซีหนาได้ใต้เพลอบันเทิงอันนั้นง่ายยำจองเห็นท่าเพลอบันเทิงสู้เมื่อแม่ดูกอดให้สู้ทางให้ได้บ้านจริงจีแหละขนาดจังเต้ไพ่หนักการนั่งไพ่หนักการไอคือเกิดกระถางการนาได้ทุกอ้อยมือตะเคยเสร็จตะกันจันโจลม้าอ้อยเนี่ยดอกซีควาโกหนึ่งตัวจันอ้อยเนี่ยขมายขมายได้เจอดอกซีนึงควาโกถ้าจันโจลม้าจันโยวิลอยโยมาวิลอยโยมาดอกซีเหม็นโดยอายุนี่เนี่ยดอกซีจังอ้อยนึกน้องตรขมายบ้องปอนซูระปวนเนี่ยดอกซีทมทมมวยนาได้ความเตอได้โจจันยุนซูระซูเนี่ยดอกซีทมทมนึกน้องสกขมายละนะก็อาโจจะยวนเต้ให้ได้โปรยวนอัดบานไปลอยมาโจลกันไปจีเต้ยวนมาเอาเมียนแต่โยลอยปีขมายเตวิ่งบ้านมันเชื่อส่วนเนี่ยดอกซีทอมทอมจังบ้านเอาปูนเนี่ยดอกซีทอมทอมหนึ่งขนมประเทศกันมันเชื่อกัดเชื่อเรื่องกัดเชื่อเรื่องยกจันผู้จันกันลอยอาศัยตายตามปิดอัดจันอัดเมียนยกลอยมาจ่ายเต้จันยกลอยอาศัยมาจ่ายเต้อาศัยลวดจีเนี่ยได้ไปเอาบ้านมีตั้งเต่าตั้งเต่าเดือดตั้งนี่เต้ยกลอยนังมาดับใบเธอไอ้มือเต้นไอ้จันนั่นเนี่ยเมียนสัตว์เนี่ยเมียนจันโจมาสัตว์สัตว์เนี่ยเมียนไอ้หายมันตายไปเนาะพี่บัญชีกบาลอาศัยไทยจันมาเต๋อนะบัญชีกบาลอาศัยไทยจันมาเอาอย่างหินมันเฮียงเคยได้อย่างหินมันเฮียงขวานเคยจะไทยจันมาแต่เลิศสบายเจืองอาศัยไทยจันนั่งเปย์ได้เก็บของเกาะตัวสมบัตินั่งภายนาคาแซงจะมวยยุ่นดับใบตุ๊กกับเอาอย่างหินมันเฮียงบะสมาระได้กับเอาอย่างหินมันเฮียงขบอดวีเพราะอาเฮงมันเฮงมันสำหรับมนุษย์ดอยบัญชีระบาดแสนชราน่ะการนับบาดเส้นจังเรื่องเตียงอ้อในการสำหรับมนุษย์สกิดในขนมปังเต็กการบัญชีตระบาดอากาศในตลาดการอันตรายโดยเช่นหายเวลเลี้ยงใบก้อนจมูกจันไอจันบกโจลมาเถื่อท้าจันน้อมตีซาเสตกระทมลางมาปฏิกรรมชีมหายกมอ้อยอาเฮงมันเฮงบาดตัดจัดเปได้อามริบังเกาะทรัพย์สมบัติระบาดเฮงมันเฮงอ้อโดยเช่นหายบ่ไดเอาจนนั้นปุ่ไดมาเราอ่ะหิ้งเหมือนหิ้งวิจงอ้อมกับบ้านมาเอาจัดการจมูกอ่ะหิ้งเหมือนหิ้งนี่ฮะมันแมนจะเรื่องได้เล่นเศร้าจีจังมันได้ตาสู้ท่าตาอ่ะแสงเป็นตุ๊กจะได้หิ้งเหมือนหิ้งอ๋อเป็ดได้อ่ะหิ้งเหมือนหิ้งชื่อนะอ่ะหิ้งเหมือนหิ้งชื่อปีมลปีมลนะอ่ะหิ้งเหมือนหิ้งไอแต่ชื่อบ้านในสิงคโปร์บ้านไอ้ให้มันเฮียงชื่อปีมลไอ้เต็มเชียบ้านเขาเต็มเชียบ้านในสิงคโปร์ได้เนื้อเตะกันเองบ้านแต่มาระยะใกล้ไอ้ให้มันเฮียงชื่อตะบานทำไทยดิคือหลายอย่างเอาอย่างฉลองพอดไปไทยดินะตุ๊กใบไปทายให้มันเฮียงสลับแต่ซาเวียก็ได้ปันตายคนเนื้อตายเวียมันตกจัดอัดตกจัดไอ้ให้มันเฮียงดิก้มจะล้อมไหมซะนี่หายแดงเจ็บไพ่หนักกาส่งใบไตจมนัดระบอบวิบตัววิเฮียนเลี้ยงกับบาเลี้ยงกับบัดอ่อนนั่งอ่ะห้อยอ่ะเลยนี่ยวนไปเชียนเปลี่ยนวิยกตรอมสมบัติยืนกรุบซับใบย่าง
ลุยจีดดับบ่อยยังเวียดักโยแต่สกเวียเอาเมื่อมาทาปฏิบีคืออาผีวัดเมียนเทเดพีบนะเมียนการขรุขระสนุไอ้ขรุขระแบบยางอาผีวัดเอาโยติสโจอันตรายจีดบกโจลมันตายปนเนาะไปยกตัวสมบัติยังมหาศาลเตะให้ใบจีไปปัจจุนกองตัวเบียบกโจลยกไตใดปฏิกรรมจีติดบองปอนซัวเนี่ยเราซีเนี่ยขนมสกขมายเนี่ยทงทงกลมซัวเนี่ยกระเป๊กกระปักซัวสารีกึศไม่ไงตึ้งตาเกยสบายจะจมวยยวนเต้นะเมียนประมาณเนี่ยได้บางผีหุ่นจมวยยวนเนื้อสกขมายติดนั่งเนี่ยได้เราซีผีหุ่นจมวยยวนเนี่ยได้เมียนครัวกระบะเจอเราซีเนี่ยได้จีสารีองงาฉลาดฉลาดปลุกยวนไปอัดเมียนลอยโจมาเต้เมียนแต่ลอยยกปีขมายที่ห้อยจังเนี่ยรักซีทอมทอมในศอกขมายเกดังแบบพบลอยนะตาลอยในศอกขมายแต่รักซีนั่งจังปีหน้าเนี่ยทอมคลากวัดกระทาลอยในศอกขมายกัดดังนะถ้าลอยแต่ว่านั่งอ่ะก็จะลอยขมายลอยหลวงจีดจังลอยนั่งใจขี้เนื้อทำใจสตรีรักซีเนี่ยทอมเนี่ยทอมในขนมประเทศคนไอเนอะใจบันติดมาเนี่ยครั้งนะบาจังนี่ถ้าใจนั้นใจดอกเบียบในเวทีสักในขนังกาได้คลุนดอกซีเกนจำนั้นปีขี้นี่ไปเลือกไปคอมติดตัวนั่งนะใต้บ่าลอยไปเฮียโจมาปีบอร์เต้นะลอยเฮียโจมาปีบอร์เต้วิ่งเงยสู้หนึ่งขนังกาควายกนะอันนั้นอ่ะบ้ามันเชื่อสู้เหมือนอะไรนี่ปุ่นเนี่ยทอมจังอ้อมวยจุ่มนู่นก็กำปองได้เอ้ยชื่อกบาลาชื่อกบาลาดำหนักการนี้มวยเทียดคือดำหนักการโดยสมัยอปอนใช่สมัยชัดเชี่ยวมินจำตีเปิดได้ปุ่วเวียกี่ห้าท่ารัดกอปะเชื่อปรดปลอมมูลตรอบสมบัติปีปะเชื่อปรดหลังอ้อหอยปุ่วเวียอัดมีนลอยเทียดพ้องเวียอัดมีนไอตรอบไอนาปลอมมูลปานเทียดพ้องจังเวียจับประดามปลอมมูลปีเหมือนใจทอมทอมอะไรนี่แพนหนักการปอดโจมาตีได้แค่นักการ์ปอดนี่โจมาซีกบาลปุ่มมันใจทอมทอมนั่งหายดับเปิดเพื่อถึงเวอร์จังอะไรนี่บางองค์กัดตึมดังคลุนมวยจำนวนเนี่ยคลังขยมสบายจัดได้เอาแต่มีนจันโจมาก็ขยมสบายจัดหน้าหูซิวคลายติดเชื้อสไทยคลานะมีนเลื่อนฉบฉบหน้าคอมฟังแต่จองกาเกย์แต่ใช้ลุยแต่เนี่ยเกย์ติงตะติงลานหดตะซีดักจันน้อยหัวป้อนมาคลายมาคลายโจหัวป้อนหายสปริงจันพลอนโยลานมีนไอ้ที่จันสัตว์เนี่ยมีนโชว์หมาสัตว์แต่จะไทยสัตว์เนี่ยมีนสัตว์แต่จะไทยมาโชว์ลุ่มปวดเงาสัตว์แต่จะไทยยังกัดมือแต่ปันเนี่ยปลอดเตยยืงนี่กรอพองยืงปราบถักกรอเตียงได้ปลอดเตยยืงไอ้ไอ้กรรมก็ประคายโกอย่างอ่อนนับใบโรยดลาประคายโกอย่างเต็มพอดนะฮันนั่นปลอดเตยยืงตัวเตยจ่อจันบาญงเมื่อตุ่มหุ่มในโปรตีนจันจันก็เหมือนนี้ฮะคือโปรตีนทมเมื่อเตอร์คืออาจารย์นะปันใต้บาดเทียบหนึ่งตักประประเชียบปวดหายยังกึดเจ้ดำไล่ประบีวัดสำหรับประคายสำหรับบองปอนกรรมก็รงจักคือสำหรับมนุษย์ตูเตอร์ได้เมียนจำในดังติดตู้จังเพียงจังจำในโปรตีนจันสะมามาในประจำนอลประจำที่ไงเราบอกประเชียบปวดได้กำลังได้กับรัฐเทียบโดยบองปอนขมายยืงโดยขยมโดยกรรมก็รุ่งจันนั่งบ้านเตรมไต่มาร้อยไซส์สับดุลาเต้ขนมวยค่ายบองปอนกัดเหมือพี่ซีขี้เต้ห้างจังสู้แต่จันโจมาสกขมายสัตว์เนี่ยเมียนเหม็นเอาแต่เคยซอซอกเนี่ยหลบหลบอาเฮียอาถีอาเฮียอาถีนะสัตว์เนี่ยเมียนเนี่ยนอจังเบาจังเบาจันนะเนี่ยคลาคอมพังอีกจูเตียเอาจันมาคายมาคายมากระตุกหอบป้อนนะดอนจังปูบุญแผ่กระตุกตื้อนะใดเมียนเสียตายอดเมียนลุยเถื่อเตียใจลุยแต่นี้กี้นะยกอัดเตียหนึ่งปิ้งประจำแต่นี้กี้ประจำประมาณสามสิบหมื่นยกตะบกครึ่งเถื่อเตียจูเอาจันปรับเพิ่มตอนบานหอยผ่องจัน say goodbye say goodbye Cambodia เมียนนาเออจองกอนตั้งแต่เนี้ยเกียร์เราเคย
รอบก่อนนั่นตาเนียกี้ไอ้เนี่ยเนี่ยโต้จะเปียโต้เนี่ยทมจะเปียทมให้กึดมือมือให้มันเอาหุ่นสายใส่ท่าเถอะแต่บังตาเนียกี้ไม่กล้าตรึแต่รับเอาตัวสมบัติเปได้เนี่ยจะเปียตาเนียกี้ไม่กล้าบ้านตาเนียกี้ก็เชี่ยโกนดอกบอกเวียต่างอ่ะเชี่ยตาเนียกี้ดอกบอกครัวซาเวียต่างอ่ะให้ปัตถมปจิปรสสามัญทอมมาได้จะเปียกทีนี้กิโตตายนั่นคือจองโก้ไอ้ปั้นใต้เพียจังเพียท่าบ้าอันอันครัวไอ้เนี่ยได้เชี่ยปจิปรสโตตายจังผู้อาทมทมนี่ไปเกิดไหมผัวเบียจะเปียอันเหม็นถามมาปอนปีปอนดอลลาร์มาเมินปีเมินดอลลาร์นะยังอ่อนนะไว้ยังเต็งนะปีห้าสามเมินสามสามเมินอย่างเต็งบัมพัดสามสามเมินดอลลาร์วิเคราะห์มวยมวยสระสามสามเมินดอลลาร์อย่างเต็งบัมพัดให้ยังเกิดเมินจังตูเตียงประเทศมันนึกตูเตียงประเทศอันเนี้ยเนี้ยทมทมมวยจุ่มนู้นตูเตียงประเทศได้ไปลบล้นนั่งอ่ะแม้นใช่จะปนนั่งเต้ให้เกิดเมื่อเต้ให้บ้านยันเอาไปสองไอ้คนตานีเกี้ยคนอันมาเต้เบียมันแข็งอ่ะให้ไอ้ปู่เบียนั่งไม่ให้ปู่นั่งอันเถอะแต่เอาสองไอ้สายไอ้ปู่อันนั่งทับปู่นั่งเบียจะเปียตานีเกี้ยอันแม้นอันนี้วิจัยแต่น้าจ้องเทนมอัดมาซ่าภายในกาปู่เนี่ยทมกี้ผัวกี้กระทานเนี่ยฉลาดกี้บ้านจุ่มนายลอยถอบกี้กี้ยกตกลอยกี้กี้ด่านักน้องตูได้จังบัดเยาเลยนังเต้ผัวไอ้กาณายังเกยใจเลยถึงเนี่ยเกยหายแต่สร้างสร้างเตียดำใบจูไหลจันดูก็บาดตายคอนโดไอ้จูไหลจันดูก็เพื่อเกยจูไหลจันจังเกยยกอ่ะลอยจูนั่งอ่ะกองตราจะมวยจันเต้ประมาณชั้นนะจันไอ้จูประมาณชั้นไอ้ก็ประมาณคล้ายอุตหะจูมาชั้นดูก็ปีชั้นจังยกเลยนั่งอ่ะย่อมาตกบังถึงเนี่ยเกยนะคลาอุตหะจูประมาณช่วยกลาชั้นปั้นใต้กองตราประกาศเยอะไอ้บากลมร้องทานหนังเพื่อหายกองตราจะมวยจันจูไรจังจะเพิ่มตอนหายพ้องจัน say goodbye say goodbye say goodbye นอนจังเมียนนะเมียนแต่เมียนแต่จังนะเมียนแต่จองกอครุ่นไออันนั้นเมียนแต่จังเมียนเนี่ยบ้ามือสู้มือหายจังสู้ทับปุกกอดต่างคนนี้นึงในความเตาหุ่นสายติดอดสมดักปกสมดักปกนៅពីមុខสมดักปกสมดักปกគឺជាបិតាសំតែភៀបនៅពីក្រោយអានរុអាគេបាញ់អារលីអាតៃហៅងាប់អាឆាប់ទៅមែនអត់នេះអាបើមិនជឿបើមិនជឿអត់ទៅអាហ្នឹងគាត់តែប្រាប់ឯងបងនិយាយអ៊ីនសួស្តីបងតែមានលីឆាហេឡូនិយាយទីពូគុំលក្ខណៈចាអរគុណណាមីងគាត់មកនេះណាអញ្ចឹងរឿងអីដែលហ៊ុនសែនមិនភ័យរបបកាន់អំណាចមួយដែលមិនភ័យបានលុះត្រាតែកម្លាំងក្រុមរបស់ខ្លួននឹងមូលនៅមានការសហការគ្នា 100% អានឹងអាចថាមិនមានការព្រួយបារម្ភណាហើយឥឡូវសល់ប្រមាណភាគរយហ៊ុនសែនសួរមើលហ៊ុនសែនអាចសល់ 100% ទី1ហ៊ុនសែននៅតែអាចមានអំណាចកាន់ពេញដៃហើយមានលុយឲ្យពួកមន្ត្រីជុំវិញខ្លួនហ្នឹងវាហែកចែកគ្នាស៊ីបានតែឥឡូវនេះអំណាចក៏ដល់ទីបញ្ចប់តឡាកាអន្តរជាតិក៏គេកំពុងតែខ្ចប់ប្រជាពលរដ្ឋក៏គង់តែក៏កំពុងតែផ្ទុះពងតែរៀបផ្ទុះណាហើយហ៊ុនសែនអត់មានលុយបាច់បាច់ឲ្យមន្ត្រីខ្លួនហែកចែកគ្នាស៊ីដោយយកធ្វើមានបានរៀងខ្លួនតទៅទៀតឯណាកើតឥឡូវនេះហ៊ុនសែនកំពុងតែរឹបកពួកមន្ត្រីខ្លួនឯងវិញយកមកជួយប្រមូលលុយពីមន្ត្រីខ្លួនឯងវិញអាណាមិនឲ្យហែងត្រូវគ្រោះថ្នាក់ជាប់ពីបត់អំពើពុករលួយណាហើយមើលទឹកមុខទៀតមើលទៅទឹកមុខអានេះប្រហែលជាក្បត់អញហើយធ្វើស៊ីវាមួយកុំឲ្យវាសល់ធ្វើស៊ីវាឲ្យវាងាប់ណាហើយសួរថាអ្នកណាហើយគេមិនដឹងមន្ត្រីហ៊ុនសែនឯងគេមិនស្គាល់ពីចរិតហ៊ុនសែនឯងមែនទេតើគេនៅស្មោះជាមួយហ៊ុនសែនឯងទេខ្ញុំទៅឡាញ់សម្ដេចខ្ញុំត្រូវតែងាប់ដោយសារសម្ដេចយីមែនទេហ៊ុនសែនឯងមើលទៅខ្ញុំឡាយម្ដងម្ដងតើមន្ត្រីធំធំរបស់ហ៊ុនសែនឯងប្រមាណអ្នកដែលហ៊ានកមិនការពារសម្ដេចមានតែពួកអាអាយកោមួយមីអាយកោពីរទេដែលចេញមុខមកជេរនេះព្រោះអីពួកគាត់អ្នកដែលជាមន្ត្រីធំធំនោះគេស្គាល់កលៈទេសៈខួរក្បាលគេនៅមានបញ្ញានៅឡើយទេ
นะจังการนาคิสควากละติสะเกอพลอโยครูซาเกตงอบจมวยนักบดจิตไอ้เฮ้ยสอยชมูตามเต้พลอมาเลยโดยฉันให้ความพังปุ่งรังตัวให้ปุ่งรังเตี้ยปราบให้ตาตัวตรงอ่านนั่งกวาดลำหน้าการนี่กวาดติงมงแมนความอภัยเต้ไปยัดกับน้องใบแต่เราครูซาฮุนไซน์ไอ้เป็นเต้ฮุนไซน์ไอ้ก็ได้ชิบะเต้อะไรยายรวมปีมุนอ่ะเออในมีนกำลังกาปีสมัยมุนมุนอ่ะมุนบัชนาวด้วยนะมุนบัชนาวดูจอกใจน้อยเถื่อกาสลาดิจูนตามสำนอมปอเถื่อกำตีเป็ดจูนตามสำนอมปอดับเปล่าเลยนี่อากอนปีมุดับเปล่าได้กองตัวกองตัวขมายโยธินต่างอ่ะนี้ได้คอมเปียลีจัวมกนะเราต่างกอซี่เหมือนจังบานเมียนใดเมียนเตียคอมเปียลีใดเตียครุนไอ้แต่การกับตั้งปีชนำเก้าเจียงชนำเจ็ดเจียงนำแปดเจียงตรกรมาสั่งตัวพลอมยกแต่งใดกอดติดให้เนี่ยคลากอดมันเมียนเปียลีนึกซอเรียงกายแต่งมูเตียเนี่ยคลาปีกาเจียงปีกาใดติดน้อมขี้เนื้อแต่พลอมใดกอดติดอ่ะเลยนี่อากูนกับจังกับใบกับใบอ่องเนี่ยนั่นก็หาแต่กับใบอ่องนะสารวันไอ้สารวันไอ้กบอ่องอ่ะถืออังตะโยจัดตะช่วยเทอร์เตียเอาโยทันเนี่ยเปียลีจำนวนดับนองอบอ่อใจโยบานเตียดับนองเฮียโยช่วยอบอบองปอนกองทัพกัดครุนอังเถอะนะบองปอนเมื่อรูปเรียงครูนายต้องอักเนเตอร์ต่อสู้จังหวะลังครอเมื่อสายเชียมบองบองเตอร์ดอยซาอ้อกุลสำได้ดอยซาเกายกจะตุกดะระบอกครูซาสำได้บองบองแต่งอักเนียบ่าวยกเตอร์ปีนัดปีนัดปีนัดเรียงกายควาจิตใส่ควาจิตวิตามินควาจิตน้ำควาจิตกรุบซับแบบอย่างครองครูนเนี่ยต้องอักเนียหายเนี่ยอัดเปรี้ยอันเนี่ยตรมใต้บัญชีจ้างอายุประมาณชั่งน้ำเต็งยนห้องรอบเลียนหายสู้ทวีเธอไอ้คลาวิโยกลอยเจ็ดตะจายแจกเชี่ยจำไหนเนี่ยต้องว่าคนนี้เนี่ยเปรี้ยเนี่ยกาเปียตะได้บายเชี่ยตะบานตรมใต้เก็บมือเงยหายเก็บพลอนตรอบสมบัติเตี้ยสมบัยเนี่ยต้องว่าคนนี้อะไรนี่ดอนเมาเก็บตะอาทำไมเกมแมนยกกระบาลเนี่ยต้องเอาคะแนนตัวไวยูในกระปงชิ้นเปลี่ยนตักใดเต้จังกิเถอเถอไอ้ดาวซากิโยธาเนี่ยต้องเอาคะแนนจิกองตัวนั่งคือเชื่อมนุษย์ได้ละงงที่เกมเมืองเงยเนี่ยต้องเอาคะแนนเมื่อไหร่ชาวบ้านคนไอ้เต้เกจับดามเถอภายหนักกะเอาเถอเตะจูนโยธนดับหนองมากรัวซามาขนองหายคู่กระบาลเนี่ยต้องเอาคะแนนแต่ตัวเตะใบเพลงเมื่อไหร่ทอมทอมเมื่อเตะยุนนะเมื่อเตะยุนหายนังเตะมองมองไหนจีโยทันเปรี้ยเปรียบเทียบขณีเมื่อซีขณีอ่ะเตะยุนน้ำมูลกระเบื้องเตะยุนน้ำมูลกระเบื้องพร้อมเตะขมายน้ำมูลสังกะไซน้ำมูลสังกะไซจึงเจียงสังกะไซเมื่อครุนไอเตอร์ตาเป็นนี่ละบอมอ่ะละบอมนุ้ยบานเตะปนเนกยมออกุนสมดักงบเจ้ายมกาปีสมดักงบเจ้าแม่เนี่ยนี่หายหายสู้เตี้ยสู้เตะอามานันติหายมึงยีกองตัวมันเลยหายมึงยีครูซาขมายไกรกรอมเลยเพียบปราชัยระบอบอำนาจเออหายมาโดนเป็นนี่แต่ซาแต่เพียบประมาทมืองี้เพียบสมองตรองระบอบประชีพบริวัตโต้ใต้แต่งอ้อนนั่งหายได้หายเถื่อปราชัยโดนทั้งไงนั่งอ่ะหายดังอ้อนหายอัดดังจังหายสมานตาหายเพื่อนจังกวาดกระทากวาดเถื่อแต่ชกตามหายติดไม่เนี่ยหายไอ้เอาเกตคลอมมือครูซากดดอกเตียงนั่งได้หายบานใจเตียงเอาปั้นใต้มันประกอบตะกองตบตัวเตียงปฏิเสธเถื่อแต่คลายหายที่หายยุ่งเลยใช่ไหมฮะหายปั้นได้ฮะบองบองกองตบมือครูไอ้เตอร์บองบองอะไรอย่าทอมครูไอ้เนาะนี่บองบองเหมือนแม่นบานเตียงที่ปั้นใต้เหมือนแม่นไทยกิจใจเตียงเอาเนี่ยเหมือนออกคนเก๋เ
สัวทวียกเลยเนี่ยนาตัดเฟอเตียนั่งสัวมือมังคริสเตียนเชนจูสไตนะไปยกเลยเนี่ยนาตัดเฟอเธอเตียเอาโยธันนั่งออกก้นสำดักได้จูได้บานเธอเตียเอาโยธันอันปราบอ้อยตาหายเจสัมได้เธอสลายเกหายเจสัมได้ท่าหายยกจะตกด่าจมพัวกองตัวนะอะไรนั่งหายเจสัมได้จังมาทำเกสัมได้ท่าขยมสมอตรองจมูกสัมได้ได้โจนะเกย์ก็อัดปีบานในขนมกาสัมได้ได้จังขวานอ่ะเพียบท่าประหยัดเต็กกับน้องกับเพื่อนในหายเธอบ่มเปะเกย์ในลำหน้าการนี่ประหยัดลำเต็กนะมันนั่งใบแต่เราเนี่ยนายประกอบเต้อันนั่งขวานอันนี้ชื่อหยกบอลจูนชื่อหยกบอลไม่เนี่ยช่างมันแผลบท่าบ้านเหยียบปีเรื่องเรียนยุทธศาสตร์นโยบายช่างปรับท่าสมบัติหายโบกจมูกเออหายโบกจมูกบองปอนหายมาบองนี่อันกระทาสมัยอันมวยบ้านนะเออยัยแม่นะผัวผัวหายบ้านมาสับช่างหายหายอัศวายุทธศาสตร์ปฏิบัติให้การนั้นนโยบายมีเปียป้อนจมูกนั้นประชิดประวัติหายถือโยอะไรจะบ้านโยบายอ่ะมันแม่นสำหรับแต่อันเนี่ยทมเนี่ยทมเองสำหรับแต่กรมอันทมทมเพื่อเลยการนาเปียท่านโยบายคือฉีกกาโจรวมเนื้อขนมโปรตีนมวยให้การนาเนื้อขนมโปรตีนมวยได้เมียนสังคมมวยให้การนาบางการบ้านที่สังคมมวยบ้านในลูตราแต่เมียนประชิดประวัติได้รู้เนื้อขนมโปรตีนนั่งให้หายเธอโยบายปีดาวมาหายตัวกบาลสังคมนี่หายตัวกบาลประชิดประวัติเจ้าจะอ๋อหายกระดาษแต่นะหายอ้าได้ชีวมนุษย์ได้ถ้าการพอประโยชน์ตามหายแต่ปนนจังหายอัดบานสกอตาต้าหนูโยบายชเนี่ยได้เพียบโซจารัตเปิดประกอบกู้จังปีไอ้ยี่หายพลิกไม่หายพลิกที่กูหายอัดเจ้ดับไปหายอัดเจ้หายหายปู่หายอัดสุดดับเกตินการนาเนี่ยนาเจ้หนูยัยเพียบหายท่านเนี่ยไอ้เนี่ยเธอหนูโยบายจังขาดได้เธอหนูโยบายจังเข้าให้นะหายเมื่อซอกแข่งกว่าหนูยัยเนี่ยบันไดท่านเจ้กวาดดังทับปู่หายเออหายตั้งอ่ะก้นนั่งอ่ะตั้งอ่ะเออตั้งอ่ะก้นตั้งอ่ะขวักตั้งอ่ะควางไอ้เนี่ยนะอัดแจ้งเพื่อนโยบายบ้านแจ้งใต้กุมเรียมเอากิโยธาครุนไอ้เนี่ยโยบายบ้านได้กุมเรียมสำลับกุมเรียมสำลับจับจองดักกุกุมเรียมสำลับจับจองดักกุกดอนจังโซเคนกวาดเฮียนี่ยัยได้กวาดเถื่อนนี่ยัยใจบ้านเถื่อนจังอารมณ์แบบน่าใจสำนักกวาดอันนี่ยัยตีกวาดนี่ยัยเถื่อนบ้าป่วยหายโจจันจังหายตีปีป่วยหายชายยุ่งที่ไหนเหม็นเพื่อนดำไปขมายนะจังจับประดอยจักสายหายหลอดจักสายหายไอ้หายง่วงอันนั่งหายเพลือบ่ายจีเนี่ยนโยบายไปหายบ่ายหายจีเนี่ยนโยบายไปเนี่ยหายอาฉลาดเมื่อเคยปีกาได้ซอเคยกับจักสายเตียงได้ก็คือเชื่อมนุษย์ได้เมียนยุทธศาสตร์มาไปหายเพลือเออหายตั้งหายเพลือตอนจังกระถังอำนาจอันเนื้อตัดเถะผัวอำนาจกองทัพก็เนื้อเลือดอันนะอำนาจกองทัพก็เนื้อเลือดอันอำนาจตลาดกาก็เนื้อเลือดอันไม่เนี่ยนี่เตะปัญญานี่เตะปฏิบัติอันดึงอ๋อตลาดกาอันดึงอ๋อมีไอเทียนมูลบัตรไหนยังจะหายกระถางปวดนั่งกระถางอันเถื่อแต่คลายอันละหดได้กากรมเรียมกับให้กี่อ๋อคลายนี่วิอัดถัดเทตีใต้บาสันจิตเพื่ออ๋อมนุคลายดอยเพียบสดจรัสเตียงตรังมนุคลายละหดนะคลายคลายดอยมันบัดยกเอาบทตะจุงตีมันบัดยกกำเพลิงตะบังเต้มันบังยกกุกตะกำเรียมเต้อาเซนอาชกูดอากระบี่ดักอากระบี่อากระบี่อาสัตกระบี่อากระบี่ควักนั่นจังมันยังพรำท่าอับเจ๊ยึดแต่สักเต้เจ๊แต่หลับบังแต่ปนน้องอาหลับบังเท่าที่ให้หลับบังนั่งเบียนเจ๊แต่ชเนียหลับเขาได้นะอาหลับบังอากระนั่งเปิดอาเกมันดังกินเอาไอ้ดับไล่ดับเปิดอะไรนี่เมียนไอเทียนโดยดาสรามจังแม่เนี่ยโดยดาสรามจังมาสักตัวสิกันเมื่อตื่นอันนี้ยมเมนใจตัดท่าไอ้ยมเบียนเมนเนี่ยบานโจสลาเนี่ยโยบายยังเกตได้แต่อัดบานโจสลาเต้แต่บานโจหนึ่งขนมกาปลาโลกหนึ่งขนมสังคมเนี่ยโยบายนั่งจังหายตัวบานดังท่าสังคมเนี่ยโยบายนี่อาจุกใจอาจถัดเทบ้านลูตราแต่เมียนกาโจรวมความตรอปีกำลังมหาชนเชื่อกำลังปล่อยเชื่อปลอดมาจากประเทศให้การนัดดับใบเอากำลังปล่อยเชื่อปลอดมาจากประเทศโจรวมจมวยบ้านลูตราแต่
ยื่นดักน้อมเอาประชีพประวัติมาจากประเทศนู่นเมียนสไลเพียบปิงลิงเมียนจะกระไดสกสบายเติบกวาดสลังการนากวาดสลังกวาดเดียซาอำนาจอ้อยเนี่ยไอ้บ้านจู่ปันไตอาเกบังไอ้นี่อันรู้จับจิตไอ้นี่ไอ้เมื่อเติมสู้ประชีพประวัติไอ้หางมาสู้สู้ตรองตรองอ่ะให้สู้ตรองให้ให้เอาดุมวันเมียมาเก้าเออมาตะลังมาตะลังมาเนี่ยไอ้ให้ให้ให้สบัดท่าก็มอยปะปอละให้ก็ปะปอปุกกวาดสมัยแบบปักอ่ะเจ้าประธานแน่มาจำเอามีอันเด้นะบางความแต่บางสไลเพียบไปอันใหญ่ท่าหายดักน้อมเท่าที่ปปันนะอันมาจำแต่ปันนังบ้านไงบางจะเอามีไอ้เด้แม่เนี้ยหายได้โอนนมนมจีรบัตรกระทรวงยมจังถามจ่อกาล้างแตงตั้งอำนาจชนไอ้นั่งตายจีนอายุรำเตยจนวัวเอวีนั่งตายอาจเตอร์รวยอ่ะดึกเชียงปรามจังอาจเตอร์รวยลุตราแต่ขยมบัดดังเรื่องให้บักการนักขยมดังเรื่องแล้วเจ้าซอเคงกอดอ่อนจริงขยมไหมสู้ติ่งมั้งให้สู้ทหารไอ้บักซอเคงดังตายกอดตุบกาดิซอเคงกอดเมียนตัวเนตีจีสทับบันกองตัวปลอดเที่ยงกับส้วมหาเต้เฮ้ยบาสันจิตใจแต่หน้าเธอรอดปะหากองตัวมันในทำเป็นการบังเฮาเชี่ยมได้ปราศปีวดได้ตาการปราศปีวดมันเพื่อไอ้หมือสลับให้จังกอดพร้อมดิเตียงแน่อันตรายจิตเอาแต่เฮียนเมียนปัญหาจังกระดอกเบอร์เลยนะปราปัญตาเอาแต่นั่งเกี่ยวกับบุญครูสาสานกระบาดได้ได้เพียงจังหายติปีตายยังพร้อมติดเต้บายยังอัดพร้อมมีแต่ยังเถอะเขาต้องอัดขี้นั่งไงกรอกต้องอัดขี้หายปราบไปนะหายโยกกำลังให้เฉินพวกเราเนี่ยดังถ้ากำลังได้กรอกเพื่อปาตะกำนี่ก็บันในท่าเกิดเพื่อดำไม่กาเปียโบระนักเพียบตักได้จังกาณาได้เนี่ยเพื่อปาตะกำแต่อ๋อตูเตียงปลอดเต้เกิดเพื่อดำไม่กาเปียโบระนักเพียบตักได้จังมองผลิตเห็นกองตัวได้กวาดจิตเชื่อมขมายกวาดเมียนตัวหนึ่งตีกาเปียโบระนะเพียบตักได้กวาดมาจัดกาพวกเยื่อไหนจีเนี่ยเธอปาตะกามเต๋จะบ้านนะเป็นนี่คือจีเอากาได้กวาดเธอจัดกาสัตว์รวมขี้ได้ครูซาหายบ้านบ่มพลานตักได้บ่มพลานเจ็ดละหดดอลเคยยวนในเลือกโกแบบนี้นะเมียนไอเถอบัดบังเต๋หายจีปียวนแต่ก็ได้เมานะเขาจะมีบ่อยชัดป่ะยวนเตียงอ้อแดดเมาในคราวตักในขบวนเวียบันไดเมาเมียนดักสเปียบดมาตามติดพ้องเมียนสเปียบดได้ดักในขนมบาตูก็เมียนบาสลองก็เมียนนะในกบในขนมได้ในขนมบัดดงในขนมตีตังบัดล็อกเวียก็เมียนได้บ้องป้อนฉันน้ำมวยเทียดยวนนะบ่าวเวียแต่ในไกลนะคือเวียเถอแต่ผมโมพัดดงสมาคมวังดำใบกับอ้อยมีเนี่ยนะโจ้เจ้าดอยซาวิตรีพายนาคาเลี่ยอบุตรเลี่ยพายนาคาเธอพายนาคาขบอดไอ้กู้เวียงยิ่งซัวอันนั้นอะเรื่องไอ้หายช่ำจังปรับติดหายปีมุนไอ้เลี่ยนึกบาดได้เลี่ยไอ้ขโลเกียดดังดอยซาตายขมายอัดมีนไกหรือนอปตีตายอ้ามาเด็กเนี่ยกิมิ้นสิทธิลายจังกิดังท่าเนื้อกลายนะยูนได้ได้ถังออกกี่ดังบัดให้ยูนดักกอบไอ้ได้เนื้อจะเปียวบดถังหน้าถังหน้านะจันเพื่อไอ้ดักเนื้อถังหน้าถังหน้าจังระบายกาถังออกนั่งกี่ต่ำเนี่ยต่ำน้อยจมูกซอกแค่อย่างจะระมุดได้ดอดับหน้าการนี่บานซอกแข่งเลือกล้างทากาเพื่อปะเดี๋ยววัดป้อคือจะเสร็จระบบประชีพประวัติกาเพื่อปะเดี๋ยววัดป้อนี่มันมีหน่อไว้เขาจะบับเต้คือจะกาได้พลับดูเตรียมเตรียมการพลับดูแต่ผลน้องจังก็จะเสร็จระบบประชีพประวัติได้ดังน้อมได้ระบบหลักที่ประชีพทับไตให้ไอ้บ้านซอกเข่งนี่ยัยเปลี่ยนนั่งให้เถอะโยลัดแต่ในนั่งไอ้ขปัวมนต์นั่งซอกเข่งนี่ยัยเปลี่ยนนั่งหรือปรำจังซอกเข่งเดาจะท่านอากาตุเตียงประเทศบ้านให้อ้อยอักซับอักชิ้นไก่อักชิมทอกอันนี้จังเชี่ยหรือจุ่มหมดนะให้จำได้ให้ลดอ่ะให้ได้เพียงจังบ่อันนี่ยัยข้อ
hành bà anh chia một nô cầm xa hành trọc các bà phải liên cho nó ơi cho nó Philippines hóa cho sọc mai anh mình bắt cho xem riêng với anh cho nơi liên cho nó phô cho tâm thôi hãy chọn sầm lắp chọn cặp anh chọn chặp anh chơi đã hãy bao kia phải liên cho nó bao ok bao lâu cho nó vì Philippines cho cầm chi hãy cho mơ anh mì lạc hả anh hình cho anh đây không ai ở đầm nặng ca năng hãy bao môi mơ na hãy cầm cầm xa phê a cầm xa phụ a cầm xa khăn ba này thua chạy dùn sầm lắp không ai ta đó phiếp trăm trơ hãy có cầm xa mà lấy hãy có on mà lấy hả anh say thì anh hình lăng lên bà cút anh prap hãy nhỏ chứ mà anh mệt đôi hãy on cầm xa chẳng thế nè anh chia kỳ lạc co à tây ta prap chia kỳ lạc co chất loa thằng ngay chia nè là vô bài chất chia kỳ lạc co đôi kia nè anh mình cầm sao rồi hãy chẳng thế mình sẽ đi anh lộp khám kê bị khao thế hai anh mơ tiết cô bà cốt bà chong bà cốt cho mấy anh mơ đăng tha cô bà cốt nâng chia tờ lâu mùl anh nhạc chê cái bạch con anh ập tờ vay cho môi tê anh nhạc ôi cái sao dùm anh tê cầm ôi cái tha anh mà nữ chê tờ vay mà nữ cái hai tờ vay mà là căng nê bà chất chỉ nhạc cái la kê trơ hiên squat bì ca bất à nâng tai hãy ní ớt chạp đầy cái tròn chuộp thôi đặt cái bộ ôi chân nè hãy ớt ná hãy xua tớ anh nơi sập khmai xong bây tặng ca nơi hát tay khoản đô á nà nơi thua cầm mà co rung chạc bôn đi xe bạc khai anh rung chạc ai dứt á anh prap hãy anh tru tru thua ca bì mau phẩm phơ đo mau buôn kể lạc là nghĩ chá phẩm ná cái chốt bê thang ai mong pin đọc mong đọc bì mà mong kể lạc mong mùi kể lạc cho vĩnh hai mong buôn kể lạc kì ôi xâm ra mà mong đâm bây ở dương nhằm bái trên ai thua lắm nhưng lại thay máu à máu buôn cả lát nó ngày xuống nhà bạc hai đó nhà nam mình score anh nhà bạc hai à mà máu nó anh pia à cả ai tay khoan đâu anh đang tức ba tức sẽ là bạc hai hay sẽ là bạc hai club anh đang ơi à sau club game miền này phong miền ấy thầm thở tức lục play hai ngang cầm sót tay miền sẽ đây sót club sẽ là riêng cái tục chào sẽ là riêng trang hai khi miền ôp con nó cướp con được cái thế hai khi ông đào từ môn kê chẳng khmer chuột thân nằm na khi ông từ đòn môn kê chẳng khmer chuột thân nằm nơi bạc khai nữa à về màu đi chơi dương thơm mạch ở dương khăn ở dương chuột mũi bia dương to chuột mũi bia ở đầm bay bia ban vai dương á khi ông ấp từ to và lạ môi phụ quan thì na ta là ní phụ quan thông thông vật cai luôn nó hay ខ្ញុំអត់ដែរហើយខ្ញុំអត់ទៅឆ្លោះជាមួយទេហើយទី2មិនមែនខ្ញុំខ្លាចទេខ្ញុំចង់ប្រាប់ថាខ្ញុំតាំងចិត្តថាជាកីឡាករខ្ញុំមិនមែនដើរវាយបាបផ្សារទេចិត្តជាកីឡាករមិនដើរវាយតពេចតពេះអនាថាទេខ្ញុំឲ្យតម្លៃនៃការប្រឹងប្រែងរបស់ខ្ញុំណាកិត្តិយសរបស់ខ្ញុំណាសួរមើលបាទមិនជឿបងប្អូននៅបាក់ខៃដែលជាអ្នកជួឆ្នាំពីមុនឥឡូវមានប្រពន្ធមានកូនអស់ហើយហើយស្អាតស្អាតទៀតផងគាត់កែខ្លួនអស់ហើយណាតម្រាំតែបានលទ្ធផលឡើងទៅប្រកួតហើយស្គាល់អាកៅរមីតាំងពីឆ្នាំ2004និង2003នោះម្ល៉េះអាកៅរមីម្ចាស់ក្លឹបបាសីចាំក្រុងអាកៅរមីបងប្អូនស្គាល់ទេលុយសមាគមរបស់កូរ៉េខាងជើង ITF នឹងគឺក្បាច់គុណតៃក្វាន់ដូកូរ៉េខាងជើងលុយសមាគមគេយកមកដើម្បីឲ្យបើកកម្មវិធីប្រកួតទូទាំងប្រទេសយកមករៀបចំឧទាហរណ៍ថាត្រូវធ្វើនៅ start ជាទូជាលក្ខណៈធំទលូទលាយព្រោះមនុស្សមក25មកទូទាំងប្រទេសហ่าមកប្រកួតគ្នាអញ្ចឹងមនុស្សច្រើនណាស់ប្រជាណាគម្រងលុយគេឲ្យមកដើម្បីធ្វើទៅរកកន្លែងណែប្រកួតធំដុំមានណាវាយកមកឲ្យជាងធ្វើផ្ទះវាធ្វើផ្ទះវាគ្រាន់តែធ្វើដំបូលធ្វើអីទៅឲ្យវាយនៅផ្ទះវាហ្នឹងលុយទាំងអស់ដែលគម្រោងហ្នឹងវាដាក់យកកប៉ៅវាទាំងអស់វាធ្វើផ្ទះវាហើយថាពេលប្រកួតជំនឿចិត្តប្រកួតនៅផ្ទះវាហ្នឹងហើយមនុស្សមករហូតតែកន្លែងដេកផ្សេងផ្សេងអីអត់បានអាហ្នឹងចរិតថោកវាតាំងពីឆ្នាំដែលខ្ញុំស្គាល់អាកែវរមីតាំងពី2003ម្លេះណាមិនមែនលេងសើចទេចំណាយពេលដែលប្រកួតបានអ្នកដែលជំនឿចិត្តណាកូនសិស្សអាកែវរមីទាំងអស់អ
à phê trong cái vai anh nhé kế bài một ở cái đặt ở cái vai chồng làm bây ở kê cô bà cô nó khó lẽ khăn thì cả ai con sơ viết khai thì chứ nè lọc bạch mà ha thọc bên đen à thọc tiếp đi thọc tăng con sơ thọc tăng à cru nâng mà giờ có nó nè bàm chưa xua à con chì vôn mới à con chì vôn mà ngay cru kê nè vay tắc trong khỏi vay xa đọc bây à tắc trong khỏi miên nả đăng thà ca nà bài bà sân chìa cô bà cô vay chồng một bê đại đua hai vậy có thử bài ở khu nói kêu đặt ở trong cả lại đây cái mưa tháng cứ chỉ chắp cầm hoa sẹp mẹp cu bậc cuộn rồi lực pi pon đập pi pon bay còn chăng pi pon buôn còn chăng này đập pê cái ban chấm rớt chết á thử ban lăng từ vai từ bậc cuộn nó mà lấy gì pê chấm rớt chết sọc mai pi pon bay hai thử ban bậc cuộn từ mà lấy gì á chấm rớt chết nè chấm rớt chết từng ó miền ná bị đại con sao bia từ từng ó còn bia từ từng ó ba mình chưa xua cái lá co tay khoan đôi năm pi pon bay mới qua nhom ót chứ chất ớt ban phiên mà nẹ môi căn đôi cái thao đi nè căn đôi cái thao đi hơi năm pi pon bay nâng nẹ chọp lệ môi ban lôi buôn mơn riêng lôi khmai đi chùm riêng ôi chứ ba mình mên bà cuột mà ngay đi bà cuột đo tập bay ngay chùm rụ bay ngay chùm xảy xảy khi nhé tích mình sợ ấy tế tay à nó giả thoam kể la con à bộ quát à quay chùm rụ vơ chùm quay chùm rụ vơ chùm chùm rơi chết ban lôi buôn mơn riêng à ឆ្នាំ2003ងាប់ហើយហើយដល់ខ្ញុំ5អញ្ចឹងខ្ញុំអស់ទឹកចិត្តតាំងពីពេលនោះម្ល៉េះតែដល់ឆ្នាំ2004ខ្ញុំអត់បានហាត់មកពឹកទេគ្រូខ្ញុំក៏ត្រូវការកម្លាំងវាយណាដល់ត្រូវការកម្លាំងវាយគាត់សុំឲ្យខ្ញុំទៅវាយខ្ញុំក៏ព្រមទៅវាយទៅ2004បានលេខ2បានលេខ2បានលុយ150,000រៀលតៃខុនដូហ្នឹងជីវិតកីឡាករអយុធធម៌មិនមែនតែខ្ញុំទេដែលអយុធធម៌បើមិនជឿសួរកីឡាករបដាលសេរីរាល់ថ្ងៃមើលអយុធធម៌អត់សួរមើលទៅហើយបើមិនជឿសួរកីឡាកាយសម្ព័ន្ធកាយសម្បទាជំនុនដែលគាត់បង្ហាញសាច់ដុំអ្ហ៎ដែលត្រូវបានប្រាក់ឧបត្ថម្ភជាង100លាន120លានណាគាត់បានត្រឹមតែ20លានទេអា100លាននោះគេស៊ីដាច់បាត់ឥឡូវគាត់ឈប់ចូលរួមគាត់ឈប់លេងកីឡាសួរមើលទៅមានអត់ហើយសួរអេពុថងមើលណាសួរលោកគ្រូអេពុថងទៅហើយអ្នកណាមិនស្គាល់អេពុថងអេពុថងជាកីឡាប្រដាល់មុខមាត់ឲ្យកិត្តិយសខ្មែរប៉ុន្តែស៊ូអេពុថងមើលពេលឥឡូវនេះមិនដឹងថាគាត់មានផ្ទះអីនៅហើយក៏មិនដឹងទេជួលផ្ទះគេនៅទេជួលផ្ទះគេនៅទេបង្ហាត់សិស្សផងណាជួលផ្ទះផងជួលក្លឹបដើម្បីបង្ហាត់សិស្សផងហើយប្រពន្ធណាប្រពន្ធអេពុថងអ្នកគ្រូដែលជាប្រពន្ធអេពុថងធ្វើជាគ្រូផងធ្វើជាអាញាកណ្ដាលផងណាសួរថាសំទេសំទេហើយអត់ឲ្យគេមាត់ទេហើយទី2បងប្រុសអេពុថងទៅតែបានធ្វើអាញាកណ្ដាលធ្វើអាប៊ីតនៅពេលដែលរយៈពេលចុងក្រោយឆ្នាំ2013ឆ្នាំ2014អឺឆ្នាំ2013 14ហ្នឹងទេដែលខ្ញុំឈប់បដាលហើយទេខ្ញុំបដាលឆ្នាំ2012ដល់ខ្ញុំឈប់បដាលទៅក្រោយមកលូសូថាបងអេពុថងបានគេឲ្យធ្វើជាគ្រូអញ្ញាកណ្ដាលដោយសារអីគាត់អត់ចេះអសរបងអេពុថងអត់ចេះអសរហើយកឡូគាត់អត់មានកឡូវាយទេកាលណាកីឡាករប្រដាល់អត់មានកឡូវាយគឺបានន័យថាដាច់បាយបើបានឡើងវាយនឹងបានលុយខ្លះអាលុយវាយនឹងវាយបានកឡូវាយទៅទោះចាញ់ក៏បានលុយចិញ្ចឹមខ្លួនខ្លះតែបើអត់មានគូវាយហើយប៉ះចំទៀតសំបីតែឡើងវាយទៀតបើអ្នកណាគ្រប់គ្រងនៅក្នុងសហព័ន្ធដែលឧទាហរណ៍ថាគ្រប់គ្រងនៅប៉ុស្តិ៍ណាគ្រប់គ្រងនៅប៉ុស្តិ៍បាយ័នការខ្ញុំនៅវាយគ្រូផលតែឥឡូវស្លាប់បាត់ហើយណាគ្រូផលអ្នកគ្រប់គ្រងនៅប៉ុស្តិ៍បាយ័នមួយអាទិត្យត្រូវវាយប្រហែលថ្ងៃពីមុនមកវាយតែសៅរ៍អាទិត្យទេក្រោយមកមានវាយថ្ងៃពុធទៀតវាយថ្ងៃក្រោយមកបានមានវាយថ្ងៃពុធវាយថ្ងៃពុធវាយថ្ងៃសុក្រថ្ងៃសៅរ៍ថ្ងៃអាទិត្យណាដល់អញ្ចឹង
kê cứ chia bị thiên dạ quan chẳng còn sao khổ phò nữa ạ không mà ngay đài vay ngay vay nâng giang on na có buôn nẹ này giang on na có buôn nẹ này sầm rap club xem xem xua khổ nôn phải rôm à xua nôn phải rôm mơ ấp miếng sai miếng non thua đó khổ bả đá phong cây la bả đá phong khuôn ai cứ chơi trường ai phong còn sao quan mình sợ ban lang bả đá đi hai bà sân chỉ club na ót chấm nâu chấm môi nâng bụng đai chia ca cướp cướp nơi kì hai ta kịp đo là ca ói công sừng khâm thà ban sơ ban làng vay hơi ca na cây la co bật đai ót ban làng vay ót ban lôi tê na mình men sưu tê chỉ bớt ở vô tê thoa cướp nai cướp trông chẳng ó hơi cây la co sắt tay chưa dụ bật chân na ót mẹ na vô dụ bật chặt được vay tê nhóm chặt chân kê ai nó chăm chắc trên cái để chăm lăng vay nữa ba mình chưa xua bong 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 để chia cái lá bả đào hay xua mới đôi chia bong luôn phải rộm đôi chia bong e bụt thòng nè e bụt thòng hay hay ốp bụt thòng sắp tay chia chương ai đài chuyện nhẹ nòm một mọt ai phải tiền chia hay mình men tập bộ quát bên này nè cái lá co không ai ลังตะปะกุดเนื้อบารังปะกุดเนื้อจันปะกุดเนื้อเลือดไปพบโลกบ้านเปียนดงบวนมันเนี้ยมันเนี้ยด่าเนื้อเตี้ยอาเมดายเมียก็เมียนอากระเท้าเปียนดงบวนนั่งก็เมียนได้หายส่วนเมื่อเมียนกลางยีเทอร์อัดเมียนประคายซีอัดจวนชลีกีโดยสำรามหายเปดายยกตัวไว้นักแขกประเทศบักไซอันครองอันประจูไหนตัวไว้ลังตะแขกประเทศนั่งประจูตัวไว้หายประจูตัวไว้นั่งอ่ะthử đăng tiết thả bà anh ơi đã cho mua hãy tôi quay anh thử tay hà sập phía rồi anh hãy bạn hà sập phía rồi à khu nẹ nôm nữa nha à cái hai cái nạ cam mà ca để thử nôm tôi quay khéo vật tiết nữa hãy nhẹ quay bảo chân nè chụm nâu đó bà anh hà sập phía rồi cứ anh chân hãy bàn tay hà sập phía rồi tiên dễ khí nè hai tụi bây giờ bạn đã hà sập phía rồi có quát chân tôi quay đây đòi xa quát sẽ lãnh vì say cái la ca phía bụng mọt chết ลางตัวไว้ชนเนี่ยในประเทศเกวไว้ชนเนี่ยเหรอเกลาก็ทำไมคลางคลางนะเฮ้ยนั่งอ่ะกัดซีอัดกรบพองนะเกลาก็เราบอกเกได้เกบังปอนยกตัวไว้เนื้อบอลเนื้ออันตรายชีดเกยกแต่ดันเนื้อก้อนมวยดับใบไอ้กวาดมีการยำกรบกรอนเมียนเปย์ไปเรียดดังแต่ปีหัดพระดังแต่ปีคอมปรังหัดเฮ้ยอารมณ์กวาดเถอะไต่หล่อดาวซาไต่กวาดมันบักเงี่ยมือทันเนี่ยกรมครูซากวาดอัดกอซีกรมครูซากอดอดลอยบังไทรเตียจูลกรมครูซากอดก่อนชื่ออดเมียนลอยตะเป็ดกอดอดใบตะมือจังไงปฏิกิริยากอเกนะเกอไอเนี่ยไอประคายเธอไม่เนี่ยไอเธอแต่ปวดดาวดรอมดังแต่ปวดหมกเกครูซาเนี่ยไอดังแต่หมาฟูลดังแต่หมาฟูลประคายรอบเมินดุลาให้ขมายใบรอบเมินดุลาเต้ให้ซัวเมื่อกิลาประดาสกอลไว้ชนะบานเปลี่ยนละอันใหญ่ใหญ่เนาะเป็ดเขี้ยวใบเขี้ยวใบคลังให้เขี้ยวใบสกอลพ้องเขี้ยวใบใส่พ้องดาเป็ดจังยกเขี้ยวตึกเอาเขี้ยวดักเขี้ยวเนื้อชนะเนื้อสตาร์โอลำปิดให้เอาเผาใครเขี้ยวซีมาใครหาสับดอลล่าตายเอาตัวใบใส่ใบไอ้ไปได้ปลาเต้ดับใบตกตัวใบเนื้ออันตรายเชียดมาชนะใบมาดองมาใครซีหาสับดอลล่าเกล้าก็จมเรือเชียดไปพบโลกซัวมือเมียนแมนอ้อจบขมายหายซัวแต่เมินมืออะอักอะกำลังใกล้นะหายจองคลางอวดไออันกรอนแต่ปรับหายหนุ่มหน้ากาติดเตี้ยประหยัดเกลากรนอมเคลียปลวดลุยกบหายใบกระบาอันกรอนแต่ปรับเต้หายเมื่อมอนวิเดียอะไรมาย้ายบ้านได้หายก้อนเสือขู่มอนเมื่อก้อนเสือขู่มอนบ้านได้บ้านเจอใบกระบาแม่บ้านได้ใบกระบานะให้เกล้าก็สกขมายจังเพียบท่านเนี่ยหน้าทายุบจนขมายเศร้าอีบาบาเซนจะยุบจนขมายเศร้าอีเศร้าอีมันแม่นไอ้ล่างประกวดอุติฮอทางกอดล่างประกวดอัดตึ้งนะกอดใบจามพ่อมาด้าล่างไว้ไก่เบาเบาไก่ก็คือใบจามชิมละฮาจ้ะปันใต้บาเซนเจออัดตึ้งกร้อยตื้อกรมคลับจมูกเคลียนนั่งอ่ะกอดเมียนปั่นฮาบาล่างประกวดจังกอดเตประกวดจมูกเก้กวาดลานประกวดเตี้ยอาใบหนึ่งจำไงใบอ่ะติดนังหายอ่ะเอาแต่บ้านลานประกวดกวาดลานประกวดเตี้ยให้กวาดไอ้ยกชนะบ้านเตี้ยทำไมเอาตุ่มร้นเต้เ
นี่ยน่าทักขมายตุ่มร้นบางขยมจีสไรขยมมันตุ่มร้นพองนั่งเรื่องไอ้ทานอยู่จนขมายตุ่มร้นเนี่ยน่าทักขมายซ้อยมาปีเนี่ยได้ทานนั่งมันได้บานเทวเวียเติบบานเนี่ยนั่งอัดตอนสกอตปีกำลังปัดครุนไออัดตอนสกอตปีทาขมายครุนไอจิขมายนั่งมีนกำลังคลางคลาเตียงกำลังกายกำลังเก็ดปันหน้าบองปอนชัวมือใครลากอลางไหวกับขมองหามเป็นเลอเริงเนี่ยอัดมีนอารมณ์ชื่อเต้เจ้าไปเลอเริงเมารังอ้ายกับเพลย์เจิงในนะได้เจิงครวนรังอ้ายปนแต่ต่อยซาแต่เพียบต่อสู้จุ่มเนี่ยนึ่งกับตาจีแบบเพียบมันเนี่ยมันเนี่ยอัดอ้ายกับรถบ้านนี่ไว้ใบหมกบาดหมดโดยทอมมาด่าบาร์ซันจีนี่ยี่ปีปัญหาต่างอ้อนังเบ่งบาร์เชี่ยไปเชี่ยไปรอดเนื้อประเทศเกตได้การระบบหลักที่ไปเชี่ยทับไตได้เกอเอาดำไล่ชีวิตมนุษย์มีดำไล่กาใบบะต่างอ้อนึงอ่ะคือเจ็บปัญหาครูถนัดนะเกเถิดไตยกเตอร์ปีนัดห้อยเกเตอร์บ่มปอนเตอร์ไทยต้อมไตขมายไออัดเต้นะอัดเต้ผู้ไอบ้านไอไทยต้อมบ้านไอไทยต้อมมาแล้วเนื้อตัวนี้เกอเตียบัดมันกระทำแต่กะลาโกมันทำกะลามันกอยเต้นะสัวเมื่อเมื่อให้สัวเมื่อบองวันโดยจะวอนวีบาไว้หลังบัดใดไว้ดำใบมุกมอดเชียดหลังบัดใดตาสหปอนไปช่วยไอ้บังคลาดาเปเกเนี่ยยิ่งทาเกน้องบังคอยเกตยุบปัวสหปอนเตียงได้ลุยเดลไว้ทอมนะกาประกวดโดยมอนชนจังมันเนื้อเกล้าประดาเกล้าก็กาประกวดขี้โดยมอนชนจังจังการนายประกวดที่เนี่ยปู่วีอะทมทมนั่งขี่เนี่ยจะลุยนะจะลุยขี้เนี่ยจังวิบานพอไปย้อยไปจะลุยขี้วิบานพอไปย้อยอย่างเนี่ยทมเราเดี๋ยวไปจะชี้เนี่ยหายเนี่ยไปเอาอาสหปอนนั่งหายเนี่ยดอนลุยแต่เกี่ยวปะทมเอาเกล้าก็ไปซีได้ไปเลื่อนน้องเตี้ยอาคลาเอาเกี่ยวปะกาแต่ดั้งไม่เคราะห์เต้ไอ้ยาดอมนี่โอปะทมเกล้าก็นี่หาสมเณรอภิบาลใครนี่โอปะทมอันนี้อย่างนู้นอันนู้นดาเปซูลุยเนี่ยนะมาติดเปียติดตอนขึ้นลุยเสียดอนได้เกล้าก็พองส่วนเมื่อมีนอัดเขาลุกช่องเจตมูลปากกันนะเขาลุกช่องเจตมูลเขาเมื่อเกล้าก็สกมายช่วยปราพ้องแต่ช่องนั้นยิ่งเขาอัดส่วนทางให้ได้บางช่องดังมองปอนตีถังเฮ้ยมีนังกดดังครบเรื่องไหมเกล้าปรับได้ชั่วปีปอนดับปีเนี่ยตบไตเศร้าเรียงกายเม่นใต้กำลังจะอัดบางสาวดิหอยอัดแดนเมียนปอบวัดสลับดิจมเรียบเอาชัดปะตัวใบจิตจังกดจังเตียงแดนมันสลับได้มันได้เมียนปอบวัดจังดิสุดท้ายเฮ็ดไอ้พวกช่างจังปรับท่าเพียบคลั่งระบบมนุษย์คือจังปิดจัดจัดการนาจัดยังรังมอมหอยขมิ้นไอ้มาบ่มบ่ายยังมันดิบ้านเนี่ยต้องอ้อขี้เนี่ยแดนเฮียนคลั่งจังปิดจัดหอยขยมเฮียนพนมกรอบกับเพลิงกรอบสนองไม่เอาไว้อาจารย์ได้อันนี้แต่ช่องจังพรานบัดไปสาวชีวิตหายสัวทายปูกวัดเฮียนในยัยเต้เมื่อเกล้าก็ถึงอ้อขี้ได้กวัดพอกยำใบจะมวยเลี้ยจะมวยไอ้หายหัดเนี่ยตาเรื่องปฏิเรื่องปัดปันตายมันตายปนเอาไปได้ขี้พอกปีชีวิตปัดระบักขี้ปูอาสหปวนนั่งอ่ะสัตย์เตะกุมเรียมาหายเทิงจังหายแบบบักมุกสหปวนไอ้แบบบักมุกดำนี่ถนัดดังนวลนู่นนะสมใบแต่สุดจะได้เพียบในขนมกาพอในจีบตัวครูนดอกบักเกล้าก็ให้เกล้าก็สัตว์ไว้บ้านเปี้ยนส่วนเมื่อเกล้าก็คลาไม่ได้เมียรับเพลิดเปี้ยนดอกบ้านรับเพลิดส่วนกวาดรอทั้งไงกวาดไทยที่เชื่อสุดไทยด้วยเกนเออกวาดเตะเกนเมื่อปากีอาสุดไทยวอลเลียนเกล้าก็ไอ้มาเปรียบเทียบโดยจะเกล้าประดาบักกะปากิอาเปรียบเทียบจมูกนึงเอปุทองเอปุทองซ้ำไทยชื่อเศรษฐีวันเลียนโดยนึงโดยจะปากิอาจังหายมือเอปุทองมือบองเอปุทองเราไปคลักกวาดเอาโกนกวาดโกนใส่กวาดไอ้อย่างนุษย์ชุบไอรินเอาไปตาบดาโยนลอยจินจำครูซาเตอร์เอาคลายแต่จึงเกล้ากันอันนี้หลบไปเตอร์ตาบ้องกวาดแผลไอ้คนกวาดใบฉีนชุบไอรีนเอ็นมันเตอร์เราคอยมาบานเอาโจรีนไปให้ช่อมใหญ่จัง
ปมุนขย่มในใจปะมาดองเกกลมเรียบบองเอปุทองมาซาฮาวไอกาปีมุนเราดอกบองเอปุทองกัดเจงบอสไลท่ากอดอัดบานกอดอัดบานเถอเกเถอบานเถอสหปวนนะไอเจเจเจนะเกกลมเรียบก้อนอ่ะแล้วนี่ขย่มในใจปะเตี้ยปนตายขย่มในใจนี่เหมือนแม่นในใจแต่บองเอปุทองเด้เกล้าก็แต่งอ๊อกกัดครุนไอปิจานะครุนไอเตอร์ครุกเขี้ยวเชี่ยเกล้าก็ได้ชีวิตเนี่ยต้องว่าคือเรื่องไอ้เขี้ยวเหมือนดังเชี่ยไปเซ็กเขี้ยวมาน้อยอัดท่อมันพัดไปเนี่ยต้องว่าคือมาจวนตักได้ฟิลิปปินส์เขี้ยวคล้ายจัดอะเขี้ยววิอัดมีนลอยกระบะชีดเขี้ยววิอัดมีนตรอบสัมบัติบ่าเขี้ยวมีนตรอบสัมบัติเขี้ยวเถอแต่เอาเนี่ยต้องว่าคือนั่งมีนกำลังจัดคลังอะเก็บไปจูน้อยมาประกวดบ่าได้กู้ป้าจะมวยยุ่นหายยกชนะเกียรติบ้านเต้หายเถอเธอจ้างตัวใบจะหายคลังก็ได้ชื่อจำออดยวนมาประกวดลอยยวนจียวนห้ารอบเลียนดอลล่าอาศัยบอกเอาถึงก็ยวนมาประกวดได้สัตย์ตายอดตายหล่อหล่ออดไอเด็กเนื้ออะไรเริ่มทำได้เอาอย่างไอเธอมายวนมาปิ้งแต่สตาร์ทหรอบอสฟิลิปปินส์ลังก็โฮมจันชายให้เรื่องไอ้จังแมงชมจังปราบค่ะเรื่องแต่งออดนี่มันชื่อจับเหมือนกันเกล้าก็ไอ้บ่าเห็นดาวหัวเมาใบเกียรตกอ้อยเต้นะเกียรตกอ้อยเต้จังดาวเมาใบเถอะสูดแต่ยามใบจุ่มขี้เถอะสูดแต่ยามใบจุ่มขี้ให้เกล้าก็ไอ้สัดเชียมมันเมียนดับบักเปิลด้วยเกเต้อัดเมียนดับบักเปิลกาเซียวไม่นะด้วยเกเต้สำคัญประกวดไอ้ชเนชเนตเตอร์บอมประกวดไอ้ตาบ้านไอ้ตาบ้านจุกใจเต้กำลังกำท่าไล่เกล้าก็ครูครูกีฬาก็ตั้งต่อสู้ตั้งปีทำไมเราหดดาวไว้จ้ะบาเมื่อสับเพียบระบักกอดซ้อมแต่บาสันเจมือสับเพียบระบักกอดมาตัวเรียงเรือระบักปุกกอดมาหนึ่งเนี่ยรถกลางใบบองปองรถกลางใบซ้อมแต่กอดจิตครูกีฬาก็จมฤกษ์เชี่ยนใจใจซ้อมแต่คลายแต่เชี่ยนเนี่ยมีนนะซ้อมแต่คลายแต่เชี่ยนเนี่ยมีนมีนเลยซิจีสบายกอดริกสายเชื่อมกัดคลาปันตายไม่เอ้ยสั่งใบปะปันหน้าอย่ารู้มะจังหล่อมอมนาเปได้ยืงเต๋อโยกเอาใบได้ชื่อระบายยืงมาเป็นไฮขมายยืงอัดซอยเต้เนี่ยนะท่าอยู่บุจนขมายซอยกรอนแต่อยู่บุจนขมายมวยจมล้วนกัดอัดบานสควอลตึดได้แต่ปันน้องอัดบานสควอลโกได้แต่ปันน้องได้ซากัดจะหล่อมตึดแต่หลังนี้ช่วงชื่อไทยแลนด์จะหล่อมไหมมันทาพนายกีฬามันทาพนายศิลปะมันทาพนายกระทรวงอบรมมันทาพนายสหนิสัตปัญญาวันมันทาพนายประสงค์มันทาพนายประจิบปรวดมันทาพนายปลกกรรมกอกรุบพนายเตียงอ๋อเตียงได้มนตรีราชการเตียงอ๋อที่อะไรนี่ชมเชื่อทากดมันออนมันเท่าจริงชมไหมเชื่อมเห็นพนวลปรุกัดเชื่อมจวนอย่างไม่ได้นะปรากฏในเท้าจริงเชื่อมมานั่งอนาคตเตยโกนใจกัดดับประดาซากัดได้อันนั้นหึงบกัดได้ปัญแต่เชื่อมจืดทักกัดมันเท้าได้ผูกกัดอะไรนี่เกิดกอกัดได้ปีมลกัดในเงียบบ้านในสายกัดแค่แต่บ้านโจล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 อะไรนี่เจงให้มันกอบเตี้ยเจงให้มันกอบเตี้ยเจงให้หัดกอไทม์หัดกอไทม์เตี้ยนะให้เขาฉบับเตี้ยเรื่องไอ้เด็กกัดในเสียงจังมาปรับตาหายดาวยุดเป้ยอามันหายเลยหายดาวยุดนะโดยอาศัยกับโดยขี้โดยโยบายหายดาวยุดนะผู้หายดังจะบ้านนะท่าหายมันอาชีพสังครุชิตที่ตายแบบภายในกาหายพองเทินจังหายมันผมเลี้ยรุมเลี้ยสังครุชิตตั้งปีปีป้อนดับใบอาชีพบ่ายรุมเลี้ยสังครุชิตปีป้อนดับใบนะหายอาบานคลาอาบานคลาไออาทัวยุดตายอันเพียบหายจังหายยุดเป้ยภายในกาหายยุดเป๊กแต่ซาหายอัดเจ้ายุดแต่ซาผัวหายเรื่องนโยบายหายอัดเจ้ายุดแต่ซาได้หายเจ้าแต่ละใบเท่าเทียบแต่อะละใบนั้นสำหรับเนี่ยนโยบายเมื่อเคยเต้ใต้แต่ซาใต้นโยบายแบบเปียปอนไอ้เปียปอนจมวยนั่งกาพญาระลึกระบบปล่อยเชื้อปรวดเติบบานวิเอาบรรลัยอยู่จังอ่ะบาสันเชื้อปเชื้อปรวดในขนมเปนุพญาระลึกมนสมัยกาลบันเต็งยื่นเหมือนใบดาวยืดดอมเหมือนหลังที่ปั้นใต้ขอนท่าหายยืดใต้สำหรับยื่นอันนี้ยืดแม้นปั้นใต้
ยืดดาวพิบจุกใจอะไรนี่เล่นยืดได้ผู้ดาวที่เป็นจ่าไปหายกับปงแต่ล้างพอดได้ล้างพอดได้ทอมบ้ามันรู้แต่ล้างลึกนุ่มล้างดาวพอดกับปูหายหอบเพลย์จอดเคยเนี่ยอันนั้นมันดังเตือนนาเต้อีใจอันจียุนหอบเวอร์มาเฉาะตาอันเด็กน้องหนึ่งจันนะไงเนี่ยอีบงจันอันจีใส่กาเมากันดาวโอ้จีใส่กาเมาโอ้จีใส่กาดูก็จีอันตรีนะอันตรีเต็มหอบเมาช่วยสังครูอันเตือนว่าไปเลือกปูพนมจังแมนตือมือหึงจันอามาป้อนชนำปีป้อนชนำมุนติดสันเตยนะไอ้ช่างเดี๋ยวยัยน้องอัตราเต้กล่อมชื่อจัดอัตรุงไอ้กล่อมคังกล่อมข้าวไอ้เฉินไปนะคังไอ้ช่างยัยมันเตยพองนี่ยัยเตยในสกไม้เตยบําขอบสนอก็ขุนหน้าจะจ่อได้ยัยมันเตยไม่เตยนะตายด้วยแผลจังอายุบ่ออสลับไปช่างกระทาขยมอายุออสลับไปปลุกขยมโดยเจียชมจูบอุปสรรคเชิญได้ใต้โดยอันนอผองนะให้ชมได้บ้านคลายสลับผองชมได้บ้านคลายสลับไปผู้ชีวิตขยมการจะซื้อสลับจิตทอมจิตยมเมนอามตะเต้ยมเมนอามตะอันเมนชีวิตอามตะอาปิตะอาใบตะอาบุญตะดาวเปย์ดาวสันอันชีวิตอามตะนะอามตะตะตะนั่งบังปนนะชีวิตอันเถื่อบังปนเลยดำมองบังปนไอ้ให้บังปนจูนไอ้เชี่ยวประวัติไอ้บังปนจูนรอดอันบังปนจูนยุ่มเรียดำมองบังปนจูนยุ่มเรียดใจอันนั้นทำไมได้ตะตะปนไอ้บังปนผู้ติดเตี้ยทนใจไอ้เถื่อติงเพลย์ตัวยุ่มเรียดเถื่อบังปนเอายุ่มเรียดใช่ไหมนะติดเตี้ยเถื่อตื่นจูนเรียนเติมไอ้เถื่อหมาวจังไอ้เถื่อบังปนไอ้อันนะอามาตะบังประมาณตะบังมาตะปีตะใบตะบังปนนะฮะไอ้หมาแม่เนี่ยให้ตรงเบอร์ดอกบ่ายเทียดเตี้ยลูกประเทศซ้อมดังสี่ให้นักสนักการปรามจัดประมวยในจังแร่หายทุ่นจังหายจะไหนทีหายให้ชื่อจับคลั่งแม่เนี่ยให้เธอไอ้ลูกเทียนสามสิบมาให้เธอจังให้ชื่อจับคลั่งแม่เนี่ยอันโยละรอมให้ผัวมวยชีวิตให้นี่กาปุ่นให้อัดสควอลเพียบจุกใจดอยเพียบสัจจะติงตรังตีจังให้ชื่อจับนะแม่เนี่ยให้เธอบังพลายที่ได้ลูกเทียนสามหลังสี่หลังติ๊กตีนะมันสอดสายให้เหมือนบางบ่ายบังพลายแต่กันนะป้าอันท้ายตีแต่เตี้ยลูกประเทศซ้ำหลังซีบัมพลายคลิกบัมพลายจำแต่เตี้ยลูกประเทศซ้ำหลังซีไอเหมือนทาเต้สมใบแต่รูปปะได้มาก็แปรบัดใจประมาณที่บัมปะหายก็ทมลอัศสาอัศสนามาเลยไว้บัมบะก็บัดเจ้าที่จังบาระไม่น่าช่วยหายไงซัวเมื่อบาระไม่น่าได้ไปช่วยหายทีนะหายกันศาสนาไอศาสนาเปรย์ก็เปรย์ไปเล่นกันกบาลหายช่วยหายได้เลยนั่งเปรย์ทางแต่การกบาลวิทยาติดเต้ผู้ไปดอนหน้าการนี่ให้อันโจรสจ่อเต้อันรถได้ผู้ดำหน้าการไปถอยจับกุกจับจับบาดตั้งครัวซาให้อันยัดตะโจจับกุกจมวยเวียดเต้อันฟื้นเปรย์อันตะการกบาลหลับเซ็งเดียดได้ส่วนเมื่อเมื่อเพียบเท่าเตี๊ยบระบายนั่งให้ดับไปหลายเพื่อตรงเบื่อตรงอ่ะนั่งอันตรายเชิดเกิดดังนะท้าตัวใบไอ้ท้าเอ้อันยัดดังเอ้ปั้นตายเนี่ยน้ำมันดังท่าโลกประเทศซ้ำหลังซีคือจีประเทศขนาดปะไปช่างให้ไปช่างจมูกน้ำไปช่างจมูกหายได้หายปลาชกายระบายเตอร์บังเพลย์บังพลายตัวสมบัติไอ้กระจุนระบายโลกประเทศซ้ำหลังซีแบบนั่งสู้หายถึงเมื่อหายจะไหนเด้หายสมาร์นึงบังการโต้ครุ่นไอ้บังการโต้ครุ่นไอ้หายหลงงงเหมือนเลยฮะจำไอ้เพียรท่าหายนึงอัดเจยุติซาซอหายใจปรำตรำตายเอาไปทิ้งสมองกรุกเท่าตีบนังเองบางบ้านทำลายชุดสุดใดแต่บ้านชุดสุดใดนะบางคนเกิดมือคนไอ้เนี่ยเตะอัดเมียเหมือนนึกเนยพองนะเตะอัดเมียเหมือนนึกเนยพองเขาแต่เปล่าต้องเวอร์ไปใส่อันนี้โดยอยากเปิดปีสมัยดามยก
สลาเรียนแต่ทัวกกตัวสลายจังอัดเข้าคณิตเลยอ่ะอัดเข้าคณิตเลยมาเปรียบเทียบคณิตเตอร์หายมือเตอร์หงอป่ะเอ้ยเป็นนี่ฮะสำนอมเรื่องหายจัดสำนอมเรื่องทำไมนึกว่าบกโจคณิตเป็นแบบมองให้กายหน้าแต่ทัวต้องเบอร์เดดชันแบบนี้อารมณ์คล้ายซาดอกบอกประชีพปรวัตได้กวาดสลายเนี่ยสไนฮะจิตสมัครตรังอ่ะการล้างตีดการล้างตีดนะจังกวาดตบแรงจวบไปเป็นนี่เลยแผลมจังให้บ้านแผลตาหายเทียมกำลังยังมันตกเมื่อไหร่ตกครั้งนะจวบคลางอะไรเนี่ยอันแผลหายแช่หายเมียนกำลังประมาณบัดตามันดังนี่กำลังหายอาใหญ่ตกจัดบ้านมีแต่กรมกองอังกระนั่งกรมอักเกะจึงกบมากระดับโต้ให้มากระดับโต้นั่งเนี่ยในขนมนั่งหายความผังผงรังเกนั่งบำบัดสมาร์ทได้เกนั่งมันประกอบถักเกถือแต่เต้จมวยหายถึงอ๋อที่ลูตราหายหายจังอันจังแผลทะลุตราแต่ปุกวันนั่งการจังปิดปูไม้หายมีจังจามแต่ดำถึงอ่ะมีกำปองบกเฮียนั่งอ่ะแต่มุ้ยอันนั่งเคยโลเกมีโคกระบาเท่าด้วยหายแต่กองตัวถึงอ่ะนั่งอ่ะหายอ้างไอ้กระมังบุญดับมุ้ยได้กระมังจ่าแผลก็ได้ไหมเนี่ยกระมังบุญดับมุ้ยกระมังกองอังกระเอหายชะบ้านเนื้อหายประกอบจัดเนื้อหายประกอบจัดเนื้อไอ้สู้หายติดมือหายประกอบจัดเนื้อไอ้สมานตาเกนังสัตติงมงแต่ได้ที่ไหนเพื่อนอยู่บ้านถักดังคลุนไอ้จีเนี่ยอยู่บ้านกู้จะบกลสาธิรณะบกลสาธิรณะบางยื่นจีเนี่ยในการอำนาจจังไอ้ทัดเทล่ะอ๋อยื่นเตยเฮียนไอ้เกดิคนหายหายเกมตอนที่คนเกมท้ายพองขวานอ่ะส้มโตสูมเตะจับเกดักกุกอ่ะนกอ่ะไหนหายซ้อมจีเนี่ยนโยบายมาปีหายนึงอัดสควอปีท่านโยบายเชียไว้จังการนายอัดสควอนโยบายเชียไว้หายอัดสควอปียุติศาสนโยบายการนายอัดสควอนยุติศาสนโยบายหายใจแต่ปราวไปที่ซักของเรียมนึงอาไปที่ซักเท่าเตี้ยมจังเพื่อเอาโยบายในกรมระบบหายนี่ตรึกซาบหรือเลียบตรึกวิ่งเนี่ยขาดจังหายไม่เทอัดเทเต้ก็ได้สลายโยบายมนุษย์ท้ายการน่าแห่งดอกได้สลายดอกบ่เอาเติมมนุษย์ครบรูปได้กวาดเมียนก็ได้สลายบ้านลูตราแต่แห่งเอากวาดรู้ดอยเมียนสไรเพียบปิงลิงรู้ดอยเมียนสไรเพียบปิงลิงเนี่ยเปียท่าสไรเพียบปิงลิงมวยเนี่ยสัตียงไล่ได้บ้านใจมาเลยขนมฉบับรถพอมนุษย์ห้อยหนังสัตอันตรายจิตได้เมียนซะคือเป็นนุบบ่แห่งเจ้เอากวาดกวาดสไรเพียบระบกวาดนะคือกวาดสลายแห่งอัดบัดบังเต้อำนาจหายเทอมตะแต่เหล่านี้ล้างปีตะใบตะบุญตะแผมตะไอ้หายไอ้ที่ปวดบุญแผมตะนั่งเถื่อนบังปนจุนขมาวจุนยมรีหายนั่งอัดมีนไอ้เถื่อนหายจำนั่งที่หายไอ้บานเกลือกล้างทาขู่กายสะโขดเจ้มีนได้เมื่อเคยเนี่ยสัจเรื่องเกลือกอ่อยเคยเนี่ยขู่กายกลุ่มนักขู่กระทากาณาเปล่าถุงเบอร์กายนั่งเตอร์กลุ่มเรียมก้นเซอร์น้องไอ้คลายก้อนปันใต้ใบจีก้นเซอร์เหมือนคลายใบจีก้นเซอร์เมียนกลุ่มนักปัญญาฉลาดโรคไปที่ซักตุกตัวหนังครูวิ่งเติบบานคลายแต่เชี่ยครูกายสะค่อยปันใต้สู้ทะเลตะพอได้ครูปลาอบใบก้อนหรือก็ครูปลาอำเภอได้ทำใต้เจ็บเพียบกายนั่งได้เจ็บเพียบอักระกรบกรองเสนังกาเต้สูงใช่หายหายฉีเนี่ยดังนอนปัดเต้หายสาหาหรือมันทำตะกายที่คือสาหาหรือยุงขนงโคเคอร์นะตาปัจเจปรวัตินั่งกี่อัดเจ้าไปที่ซะดับใบกำจัดหายเนี่ยสู้หายติดแต่อันเจ้าปัจเจปรวัติอันเจ้าบาดไหนเจ้าปัจเจปรวัติเซนนั่งกดอ่อนนะกดอ่อนนะฮะหายกระเมื่อกระอับใจเนี่ยมากระบายอันยังกระอ่อยนะมากระบายอันกระอ่อยบ้านพิบอันน้อยอัดทอมด้วยเพียมจังปีเป็นนิดโตเตอร์เอาไว้ได้หายฝึกบ้านคือหายใจตายกลมเรียมสำลับจับจองบังบอกแต่ปนังเต้วิธีสหายนั่งวิตาได้แต่ได้นั่งวิลังซ้ำแต่หายด้วยอันเพียมจังเพื่อเติมหายเพื่อเติมเติมจีเรียกกันน้ำมวยกันหายท่าเ
จะเรื่องสามัญแต่ให้สำหรับประชาประวัติสำหรับเนี่ยต่อสู้สำหรับเนี่ยประชังคือถ้าจะเรื่องสามัญแต่ให้อัดมินในถือควาเอาไว้แต่กีควาคือถือดอดำหนักก้าคือเราบุบบกหายบึงดอกบกหายบึงให้โซนในอัดมินไออาจารย์ทีเดียวนะเอาให้ให้บางปอนกรรมก็เกิดครูนายเตอร์บางปอนก็จะล้อมท่าเก็บประกาศท่าเอ๊ะเก็บตำลังประคายอ้อยปีดอลล่านะจังตีมวยไฮไดบันก็เธอภายในกาอ้อยมือท่าเก็บตำลังประคายอ้อยปีดอลล่านังเต้ในขนมคายคายมวยเนี่ยจับไปคายมวยเตอร์ช่างจังปรับท่าเวียดตำลังอ้อยบางปอนปรามรอยดอลล่าก็อัดปัญหาได้ไฮไดบังช่างท่านจังพวกบองปอนเถอะอ่ะการเงินในขนมคายดับนั่งไงคายดับยูบองพอดเปียกดาคายดับอ่ะการเงินเถอะไอ้จังเบียดดับล้างบองปอนปีดูลานี่ไปจังแผลท่าดับไปไอ้บองปอนดูท่าการเงินลงจากนมีนติดที่ขยมจำมันมาเชื่อขยมเตะจำมือคนไหนแต่เปียกดาคายดับอ่ะการเงินเถอะไอ้ลงจากจังจานในบุญดับลงจากแต่เป็นไอ้เอาให้เอามีนี่จังบองปอนกุมชิ้งอ่ะเอาไปได้บองปอนช่วยเหม็นตีอ่ะปีดอลลาร์นั่งเต้บองปอนถือบัตรกลางเงินตุเตียงปัดเต้เอาเงินประจุนอนบองปอนกินคนไอ้เธออันนั้นได้บองปอนถือจานานะกงไทยมีนั่งยัวยงมาในสับขมายใจในกาบัดยัวยงดีนะมีบัดยัวยงนั่งอ่ะเจ้าบ้านยัวยงบ้านไหนสายไอ้เต้อันแม่ในยุโรปไต่พ้องอันยัวยงไอ้ไปเชื่อประวัติกล่าวชอบ้านเจ้าหายจีในยุโรปไต่บ้านในตะออนจึงอันจังไห้ซาเรพิบเตอร์ไห้ทับปู่ไห้นั่งกำนัดชกไก่อากำนัดออนจิ้งชกไก่แม่เน่โดยพิมจังจำเรียงว่าไงบอดได้ปลุกจิ้งเก้เมื่อบอดยุ่งยงดีสกมัยบอดได้เป็นนี่ยมตอนสมัยคือบอดยุ่งยงติดเตี้ยเมียนเนี่ยนิปนในบอดนั่งเมียนเนี่ยเชียงไงชิมชื่อถามเมียนเนี่ยเชียงเขาชิมชื่อถามเนี่ยเชียงนู้คือชื่ออยู่กับจนอยู่กับไต้เด็ดพองอ๋อคนอยู่จนอยู่กับไต้แล้วได้กวาดปีมุนก็เล่นติ๊กต็อกคางไพในเหียงอับบานไปยาวอย่าเลยนี่ติ๊กต็อกระบอกกวาดได้เชี่ยจีเอฟระบอกฉันนั่งอ่ะติ๊กต็อกนั่งอ่ะเลยจับประดามกดบกโจเรื่องสังคมจิตเรื่องนโยบายเรื่องปัญหาจิตใจเอาคนสร้างชาวเนี่ยนาทายอยู่จนขมายอักกำนัดอัตเต้ก็จะล้มดึกช้ำพรำจังอ่ะเลยนี่นะกล่าวกรุบชลงหายอันมีไอ้เนื้อซอลดิเต้เอาไว้ได้ถ้าดึกช้ำพรำอันนี้จะเอาหยุดสักมวยจงคราวเอาหงสายนี่นะหายยกแต่ดักคู่หรือก็มันยกอันนั้นจะเรื่องระบายเด้โดยปรามจังเอาไว้ได้หายเพื่อบ้านจงกร้อยคือเมียนแต่สมกาจอจาปีอันตรชิดหายกาจอจานั่งเหม็นกิเลสเล่นตัวหายเด้การนำเมียนกาจอจานจังเมียนกาเรียบจอมปลอดเต้ได้ระบบหลักที่ไปเชื่อทำใจจังเมียนขณะป่าสังกุลชิดโจหนึ่งขนมปังกัมพูชีวิ่งไรจะน่าสมป้อนระบบขณะป่าสังกุลชิดเต้แต่ได้ลังวิ่งถึงอ๋อหายประเบียบวัดประคายมนตรีระบอสังกุชิตคมสังกัดตุเตียงปฏิเตื้อใต้บางคนประคายเกลียดเป็นปีชนามเอาเกลถลอกมาเองนะไอปีชนามไอใบชนามไอปีปอนดัมเปิลอะไรปีปอนเอาไปใบชนามไอนะใบชนามผมยังมรดมาเนี่ยใบชนามได้ยังเพียงคนใบชนามได้ใบชนามเอาเกลถลอกมาเองอันนั้นได้จมเอาอยู่บอลหุ่นแสนไอ้หายดังท่าหุ่นแสนไอ้ดังจะมาหน้าท่าบาริบจอมบอชนอตลังเวงดามีนเพียบสกัดจุดติดถ้อหายดอลเลนอย่างอยู่ใบเนี่ยตัวนาจิตเนี่ยสกัดจิตตรงอ๋อตัวหลบมาเวงหายตีปีได้เพียงจังการนามีนกาบอชนอตได้ตรมตรอยู่ติดถ้อจังหุ่นแสนไอ้ดังตาอัชเนี่ยหายนะใต้เอาไว้เดี๋ยวหุ่นแสนไอ้ซอลจงกราวจิตตัวจงกราวเดี๋ยวบอหุ่นแสนไอ้คือชีวิตใจใจดาวเมียนสวัสดิ์ตะเพียบระบอใจหุ่นแสนไออันนั้นแต่หุ่นแสนไอเถิดกึศนะหุ่นแสนไอพิจารณาเต๋อพวกขย่มนึกกึศอันนั้นชีวิตขมิ้งพวกปุกกัดขมิ้งนุกัดอัดมีนจมเรตีบักกัดไอจับกับนัดพอดปีครัวซากระบอดจีดหุ่นแสนไอบ้านคือกัดมันจะโจรวมตะขนมตีระบอครัวซากระบอดจีดไอเต๋อจังคนแสนไอ้กึศตื้ออันนี้ชมเอาอยู่บ่อนะปลุกขนมเนียมขนมเชียบดายมันเนี่ยขนมโจรปีตักจัดตะบักก้นขณีขมิ้งขมิ้งขณีอันมีกับฮอตเต้คนแสน
คนใจนก็มาทมาในยมเป้คนใจนจะหายมันอายรูบานมาพยชนามไอติดเต้มาชนามติดนั่งดังบานด้วยก่อนบานพองจังคนใจนก็สำหรับใจคลุนไอแต่คลุนไอสลายเป็นไปโดนเป้คนใจนก็มาทมาในยมเป้สำหรับประเชียร์ปวดเป็นตักเป็นได้หายตายใบเชียนเนยตายบรรโตสำหรับดอหล่อฮดดอใจคลุนไอก็เหมือนลึกเลงวิ่งหัวหายใจคนใจนะคนใจไหนเกิดมาเตอร์ให้ได้บางช่วงทานจังถ้าคนใจไหนสำหรับใจคุณไอ้การนะคนใจไหนในบังโกตงเวอร์มินิสกัมจูจับชูจับเพียบโคคือดอลปะเจี๊ยบปลอดกับเพิ่งปะเจี๊ยบปลอดมันประกอบผลึกเลยไอ้ครูซาคนใจไหนที่ไฮตีปีการนะเดี๋ยวคนใจไหนการแต่เพิ่งจังบันในถ้าอ่อมในคนใจไหนมันจบดอยตลาดกาอันตรายชีถ้าการนะดอยตลาดกาอันตรายชีคนใจไหนเมื่อกลุ่มรู้สัดดัมฮุเซนต์จังคนใจไหนดังให้ทัศน์ดัมฮุเซนได้ครูซาเตียงก้นต้องเบอร์เตียงอ่ะก้นได้เดชาโดยก้นคนใจไหนจะกัดเข้าคืนโดยคืนต้องอ๋อนะคนใจไหนโยกกลุ่มรู้สัดดัมฮุเซนโยมาปราต้องอ๋อให้เมื่อตั้งอ่ะก้นน้องหังระบักครูซาสัดดัมฮุเซนก่อซาลากิกัดได้ปุยจับดองได้ปุยต้องอ๋อนะไงเนี่ยเมื่อคนไอ้ต้โอเคบอกมองต่อไปนะเอาเลยเอาให้สมปันนั่งจำใจจำจุดนิดเดียวมองเฉยๆนะบักช่วงนี้ยายอัตรากำคังไงกำชื่อจัดไอสาวมีหมดอะไรกำเราไปยายก็หอดเลยให้สบายจัดพ่องนะกำเด็กบีมตกไว้โดยคนแซนไอ้นี่แต่บีมตกกันตะคลังนั่งประหยัดเรียบตู้มาอลิซาผู้ไอเรียงกายคนใจไอเลยนี่นะน่ะอะไรความน่ะความผังทอดถูกทอดจะตกดำใบโยมาพอแบบพันธุ์แน่โอ้ยไม่กอดอันนั้นนะยายแม่น่ะนัดคราวชัดขยำบัดยายร่วมขยำบัดตอนจังไอคนใจไองอเต้ยายแม่น่ะพวกขยำเอาคนใจไอเมื่อเคยปิดเพียบได้คนใจไอขมิ้นไงสกอร์หายไอเต้ไงนะมวยจีบคนแซนไอ้นี่คิมินไงสกอตเพียบจุกใจแดดบานเมาปีเพียบสดจัดเตียงตรังจังคนแซนไอ้เตรียมจำมือเพียบสดจัดเตียงตรังระบอกโลปเทียนซ้ำหลังซีแดดโตสู้ระยะไปอยู่ละฮอดดอทเปอร์ออยประเทศนี่คลายตะเชียประเทศมวยแดดตะตัวบานเนื้อเกี่ยวกับกัมพูชีอามาตะแดดเมียนประเทศปลอดขมายโจรวมเตียงออกนี่เจโยกัมพูชีอามาตะนะอามาตะจังประดามเตยุนพ่องหายกงกระทาหายมีนบ่แต่เฮียนโยแต่เฮียนมาเป็นตักเป็นได้ให้กับเพลิงเราบ่หายจะเปียบบ่หายเยอะมาดักเป็นตักเป็นได้อันปราบหายติดเจ้าเราบายกาเราบ่อันตรายจิตทนายสมเกต SBI เตียงทนายสมเกตเราบ่ตลาดกาอันตรายจิตอันปราบหายอันสับติดเจ้าเนื้อขนมได้กี่อ้ายอันขวานอ่ะเพียบเต้ประหยัดไตรรักก็รู้อินไซก็รู้อันปราบหายอย่างเช่นบ้านนะประหยัดไตรรักก็รู้อินไซก็รู้หายจำมือเธอหายวิสนาหายจงคอยอ่ะคือหายหนึ่งขมิ้นได้สอดหายกับท่านเล่าได้ได้หายยกนกโก้จำป้าหายได้กรรมจีกรามได้ไอ้หายดังจำบ้านนะท่านดังเตยแต่ยกหมวกบานไอ้ปลัวอ่ะเลยนี่หายก็แจ๊กได้หายเคลื่อนชันแต่ดาวก็ไอ้น้องหายท่าหายหนึ่งยกไอ้จะทราบประวัติแต่ซะแต่ดังแต่ละแต่ดังอันตรายชีตแต่ละการอันตรายชีตไหมเนี่ยหายดังไอ้เคยนี่ดอกกาณาจังหายบันไดท่าหายเถิดดังท่านจังมาจ้าตักได้แต่อ้อได้หายตุ่มเตียนได้หายยกเตยทัวจิกรรมมาสักเกินหนังทัวก้ายกประวัติแต่ซะได้ประกอบได้บกบรรโจจะมวยหนังสะใส่รู้ในประเทศแต่อ้อเลือกไปพบโลกได้เกิดดังท่าประเทศน่าได้เกิดดังท่านกโก้จำป้าชื่อระบอบอิสลามได้หายเชียนเปียนตุ่มเตียนยกทัวจิกรรมจัดคนไหนเนี่ยนะครับได้ดังท่านเนี่ยตักได้ลายก็ชื่อระบอบองปอนขมายละบองบองระบอบไปชื่อปลอดละจังหายบ้านตึกจวนกระบาเกตึกกรุบกรองเกหายเปล่าชั่วโมงแต่ลายเต้ปั้นไตเอาไว้กรุบยางคือหายกินเนี่ยกำหนดแม่เนี่ยไอ้จังหายติดเตียนนะกำทานลอยตักได้กำไปชื่อกรองสมใบไตตักได้หนูโก้จำป้าได้หายโยมุนเกนี่ก็หายมันประกอบทำมินดิสนาบ้านจวนได้นึงติดได้หายจำมือตานะอันเชื่อถ้าดำหนักการนู่นหนึ่งดอลเนอร์ไปเรียนน้ำมวยอันเห็นพนัวตัวใบที่อันสลับตัวบัดก็ได้ก็อันเห็นนี่ยัยตกหายบอมป์ปอนจำจะน้ำมือตา
อันนี้ขอหน้าเอาจุ่มน้ำมือได้นะนังไงออกก้นชานมหากรุสักไม้จะตีกรุบสไลน์ต้องออกนี่ได้โจรวมจมวยหนึ่งนี่เข้มเทรมหมดอัดกำรอบปีประเทศฟิลิปปินส์นะออกก้นชานจุ่มเรียบเรียบจุ่มในไทยสายออกก้นออกก้นชาน